দুনিয়ার মানুষে রকমারি খানা দিয়েরে খানা খায়। অনে অনর মার ফেডত গেইয়ন দে এদিন অইতে অনর মার খানা বন্ধ। ঠিক কিনা কও চাই? মুখর সামনে নিলে গন্ধ গন্ধ লাগের, বমি ভাব লাগের। দুনিয়ার মানুষ বেগ্গুনে দামি খানা খার, অনর মায়ে খাই ন ফারে, অনে ফুতরে ফেডত জাগা দি দে। 2.5 ফোয়া উগ্গা ফুত ফেডত লই গোডা দিন ঘরর হাম গরি শুইবার লাই গেইয়ি দে, রাইতর 12টা বাজে, ঘরর মানুষ বেগ্গুন ফরি ঘুম গেইয়্যে। তুঁই আতিক্কা মার বুকুর ভুতর লরি উগ্গা লাথি মাইজ্জো দে হইলজা বেরাই। মার ফরানে কেন গরি ফেডর বেথায় সারা রাইত ঘুম যাই ন ফারে দে, আছে না নাই? তোঁয়ার অনর মার হতা অনে খিয়াল গরো না, আঁর মার হতা আঁই খিয়াল গরি। আজিয়া ভালা খানা খাই ন ফারে দে, ফুতরে ফেডত লই, ফাঁইচ্চনির ফানি, ফাঁইচ্চনির ফুরুনির ফানি তরকারি খাতে খাতে, খাতাল মাছ খাইতে তুনু, বল মাছ খাইতে তুনু, ফল্লা খাইতে তুনু, হত ফতোয়া দি না ন দে? ন খায়। নিজর হইলজারে মারি আজিয়া ফুতরে দুনিয়া দেখাইয়ে দে। এইল্লা ফুতর আকিয়ার গুস্ত। হিন্দুইয়া, বৌদ্ধইয়া, বর্গইয়া, খ্রিস্টানিয়া, সাম্মইয়া, দুনিয়ার বেগ্গুন এহন বলে জায়েজ আছে। মা দুক্কিনি ফেডত রাইক্কে দে, যেই বাফে দুনিয়া দেখায়, ইতারা বলে খাইতে তুনু, ইয়ান কি হনদিন শরীয়তে কবুল গরে না। ও মা, এমন হনো ফতোয়া ন দিয়ো, জাহান্নামত যা ফরিবো দে। হুজুর আছে, হুজুরত্তে ফুসার গরিবা। আকিকা মানে কোরবানি। আকিকা মানে কি? হঅ না, হঅ না, কোরবানি। কোরবানির মাংস যেন তিন ভাগ গরা ফরে, এক ভাগ নিজর লাই, এক ভাগ আত্মীয়র লাই, আরেক ভাগ মাসাকিন গরিব অলর লাই। তেমনি ভাবে আকিকার গোস্ত তিন ভাগ গরা ফরে, এক ভাগ নিজর লাই, এক ভাগ আত্মীয় স্বজনর লাই, আরেক ভাগ গরিব গুরাবা মিসকিন অলর লাই। ইবা যেন কোরবানি, ইবা কোরবানি। এতাল্লাই কোরবানির গরুর সাত অংশর মইধ্যে বাকি তাইলে ফোয়াছার আকিকা গরাই ফারে। তইলে হইতাম চাইলাম দে, মা বইন অলে বউত ফতোয়া দি ফেলার দে। আজি আকিকার গোস্ত বেগ্গুনে খাইত্তারে, মা বাফে খাইত্তে তুনু। ইয়েন অইলো দে ভুল হতা, ভুল হতা। আগদি মার দর বাফরে খাবাইবে দে। আল্লাহ কেমনে যাব মদিনা, সবাই কেমনে যাব মদিনায়, আল্লাহ দোয়া কবুল করো না। দয়াল আল্লাহ দয়া করো, মাবুদ মওলা কবুল করো, আমরা যাব সোনার মদিনা, লা ইলাহা, বলি লা ইলাহা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী সভাপতি মহোদয়ের আগমন, শুভেচ্ছার স্বাগতম। আলহামদুলিল্লাহ, সম্মানিত উপস্থিতি, আমাদের আজকের অনুষ্ঠানে আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের অনুষ্ঠানের সম্মানিত সভাপতি, অত্র এলাকার গৌরব, মাইজভান্ডার দরবার শরীফ শাহী জামে মসজিদের সাবেক খতিব হযরতুল হাজ মাওলানা নুরুল ইসলাম ফুরকানী সাহেব মাদ্দাজিল্লুহুল আলী। হযরতুল হাজ মাওলানা নুরুল ইসলাম ফুরকানী সাহেব মাদ্দাজিল্লুহুল আলী। আমি হুজুরকে আসন গ্রহণ করার জন্য মাহফিল পরিচালনা কমিটির পক্ষ থেকে বিনীতভাবে অনুরোধ জানাচ্ছি। মাশাআল্লাহ, বলি লা ইলাহা ইল্লাল্লাহু, লা ইলাহা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ। মাটির বাড়ি, মাটির ঘর, আল্লাহ মাটির মাটির ঘর, মাটির হবে বিছানা। লা ইলাহা, বলি লা ইলাহা। আসিছ গো একা, যাইবা গো একা, আসিছ গো একা, যাইবা গো একা, সঙ্গে কেহ যাবে না। লা ইলাহা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। وشق له من اسمه ليجله، فذو العرش محمود وهذا محمد، صلاة عليكم. এক্কানা মহব্বত গরি ফরন না। سلام نور چشم انبیاء، خذ یدی یا شاہ جیلاں، خذ یدی، شیئا للہ انت نور الاحمدی۔ سلام نور چشم انبیاء۔ غوث الاعظم آں شہ منجھبھنڈاری، آں چراغ امتان احمدی۔ سلام نور چشم انبیاء۔ بسم الله الرحمن الرحيم. ولا يغتب بعضكم بعضا إلى آخر الآيات. صدق الله مولانا العظيم وبلغنا رسوله النبي الحبيب الكريم ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. وہ دن کب آئے گا، وہ رات کب آئے گی۔ وہ دن کب آئے گا، وہ رات کب آئے گی۔ دن گزرے گا مکے میں اور رات مدینے میں، دن گزرے گا مکے میں اور رات مدینے میں۔ غمخوار محمد محمد کی ہے ذات مدینے میں، بگڑی ہوئی بنتی ہے ہر بات مدینے میں، بگڑی ہوئی بنتی ہے ہر بات مدینے میں۔ رحمت کی صدائیں ہوں، روضے پہ نگاہیں ہو، روضے پہ نگاہیں ہو، اے کاش وہ آ جائے، اے کاش وہ آ جائے لمحات مدینے میں، اے کاش وہ آ جائے لمحات مدینے میں، بگڑی ہوئی بنتی ہے ہر بات مدینے میں۔ উপস্থিত আজিয়ার এই পবিত্র মাহে জামাদিউল উলা চাঁদর মধ্যবর্তী সময়ে গৌসুল আজম আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার নুরানি নামে পরিচিত মাইজভান্ডার দরবার শরীফর এরিয়াত পশ্চিমপাড়া খাতমে গাউসিয়া শরীফ বাস্তবায়ন কমিটির সকল সদস্য এবং প্রবাসী ভাই অল, মা ছাড়ি, বাপ ছাড়ি, নায়খাডা জন্মস্থান ছাড়ি বিদেশর বাড়িত গেইয়ে দে, বাপ মরি গেইয়ে দে জানাজা ফরিত ন ফারে। মা মরি গেলে জানাজাত আইত ন ফারে, ভিডিও কল দিয়েরে ডেমে ডেমে চোগর ফানি ফারি ছারি হাঁদে দে। এক অক্ত হাই আর এক অক্ত ন হাই, মা বাফল্লাই, বউ ফোয়াল্লাই 54 ডিগ্রি আগুনর মইধ্যে ইজিয়েরে টিঁয়া ফাটাই দে। বউত বাফে ওশ গরি ফোয়ারে এয়ারপোর্টত বারাই দিয়ে, অ ফুত, টিঁয়া হামাই আইলি উগ্গা নামজাদা বংশর মাইয়াফোয়া বউ বানাই আইন্নুম হই আশা গইজ্জে দে। এইল্লা ফোয়া বিদেশত হার্ট অ্যাটাক অই, গাড়ি অ্যাক্সিডেন্ট অই, ঘুমর মইধ্যে মরি গেইয়ে দে। ফইসা হামাইত ন ফারে দে, লাশ ফাটাইত ন ফারে দে। মা বাফে ফুতরে আর ন দেখে দে, এইল্লা বউত মা বাফ আঁড়ি কুড়ির ডইল্লা মসল্লাত বইলি, তাহাজ্জুদর মসল্লাত, মগরিবর মসল্লাত, হযরত কেবলার দরবারত, আমানত শাহর দরবারত, চোগর ফানি ফানি, আঁড়ি কুড়ির ডইল্লা ফুত ফুত গরি হাঁদে দে, এইল্লা বউত মা বাফ আছে না নাই? আজ এই এলাকার এই প্রবাসী ভাই অল হত হষ্ট প্রবাস জীবনত যারা আছে, যারা গেইয়ে হইত্তারে। এইল্লা প্রবাসী ভাই অলে আজিয়ে দুক্কু টিঁয়া হামাইয়েরে মা বাফল্লাই যেন ফাটাইয়ে, আজিয়ার মাহফিলল্লাইও ফাটাইয়ে। আলহামদুলিল্লাহ। এইল্লা প্রবাসী ভাই অলর ফক্কত্তুন এলাকার ব্যবসায়ী, চাকুরিজীবী, দিনমজুর মা বইন অলর ফক্কত্তুন এই কমিটির সভাপতি, সহসভাপতি, সেক্রেটারি, কোষাধ্যক্ষ, সদস্য ভাই অলে মাসকে মাস রাইতরে দিন গরি, দিনরে রাইত গরি, মাইনষর দুয়ারে দুয়ারে যাই এই মাহফিলল্লাই চাঁদা খুঁজতে গেইয়ে দে, বউত কিয়ই মহব্বতর নজরে চাই, বউত কিয়ই হঅদ্দে তোরাত্তে আর হনো হাম নাই। এইল্লা হইয়ে দে গাইল উইন্নে দে আছে না নাই? বেয়াগ্গিন নবীর খাতিরে, অলির খাতিরে, গৌসুল আজমর খাতিরে, গৌসে পাকর খাতিরে। মাইনষে কি হইয়ে ন চাই। আল্লাহ আর রসুলরে খুশি গরিবাল্লাই আজিয়ার মাহফিল্লানল্লাই হষ্ট গইজ্জে না ন গরে? আঁর ভাই অলে বেয়াগ্গুনে মিলি আজিয়া শাকেরা আলী সরকারি প্রাথমিক বিদ্যালয়র মাঠত পবিত্র জশনে ঈদে মিলাদুন্নবী, বেয়াগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও পবিত্র ফাতেহায়ে ইয়াজদাহম তথা আহলে বাইতে রসুল, আওলাদে রসুল, জেহরা কি ফুল। নামাজ যেন ফরজ, আওলাদে রসুলর আলোচনা, আওলাদে রসুল ভালোবাসন, আওলাদে রসুলর হতা হন, ইয়ানও নামাজর ডইল্যা এবাদত। অয় না ন? এতল্লাই মিলাদুন্নবী সিস্টেম, ফাতেহায়ে ইয়াজদাহম মানি গিয়ারবি শরীফ, গৌসে পাক শাহেনশাহে বগদাদর স্মরণ, গৌসুল আজম দস্তগীরর স্মরণ, মাইজভান্ডারর স্মরণ গরি, অলি আল্লাহর স্মরণ গরি, আজিয়ার আজিমুশ্শান সুন্নি সম্মেলন 2025 সালর নেহায়েত লায়েকে কদর, কাবেলে কদর, মুহতরম সদরে গেরামি তথা সভাপতি, এই দেশর প্রবীণ আলেমে দ্বীন, গোটা পৃথিবীয়ে চিনে দে, গোটা বাংলাদেশ ন, হযরত কেবলার দরবারর মসজিদর সাবেক খতিব, আল্লায় এহনো হুজুর হায়াত দিয়ে দে, আঁরাল্লাই, অনরাল্লাই দোয়া গরিবাল্লাই আল্লায় তৌফিক দিয়ে দে, আরো মজিদ হায়াতর মধ্যে আল্লায় বরকত দিয়ক, আমিন হন। আজিয়ার মাহফিলর সভাপতি সাব হুজুর কেবলা, হুজুরর নাম লইবার মতো যোগ্যতা আঁত্তে নাই, বয়সে, এলমে, আমলে, এবাদতে, বন্দেগিতে, ফহমে সভাপতি আজিয়ার মাহফিলর। যারারে সভাপতি গইল্যে মাহফিল কবুল অই যাইবো, আলহামদুলিল্লাহ হন। বউত সভাপতি টিঁয়া দিয়েরে হয় দে, আঁরে টিঁয়া দিয়েরে সভাপতি বানাইলে 20,000 দিয়ুম। আছে না নাই? এসে নামাজ দিতারা। তো ইবা আবার টাইমে টাইমে ন আইয়ে, মাহফিল যাতে করে ফুরা ভরপুর অয়, ইবা আই মাত্র ফোয়া ফানিত ফইজ্যে ফান গরে, বউত হাম আছে, আরেক্কা তাড়াতাড়ি দিয়ো, ইবা হনো তাড়াতাড়ি ন, মাইনষর সামনে কিছু হইবার লাই। এসে নামাজ দে। এইল্যা সভাপতি হট্টা টিঁয়া দি সভাপতি কিনি লয় দে আছে না নাই? হুজুরে কিনি লইয়ে দে না? না, জমানায় বাইধ্য গইজ্যে দে এইল্যা জাতরে সভাপতি বানন ফরেদ্দে। সাথ দে মাঠে ময়দানে জমানায় হালে সাথ দে। আল্লাহু আকবার হঅ না। তইলে হদুন সভাপতিরে ফা ন যায়, অয় না ন? কিন্তু আজিয়ার সভাপতি সদরে মুকাররম হুজুর কেবলা, আঁরা এইল্যা বস ফাইয়ুম না হইতো ন ফারি। এই বসর মইধ্যে আঁরা মাহফিলত যাইবা তো দূরর হতা। গদ্দানা মোটা, গদ্দানা মোটা ফোয়া, হাইয়া আলাস সালাহ হদ্দে মসজিদত ন যায়, চার দোয়ানত গম মারেদ্দে, মোবাইল টিবেদ্দে। এইল্যা আঁরার দেশর মইধ্যে ফাক্কা ফাক্কা সুন্নির ফোয়া অল আছে না নাই? ন মাতে কেউ? আছে না? মাহফিল শুরু অনর সাথে সাথে হুজুর আই গিয়ে দে, আইজো বউত জোয়ান বেডা আইত ন ফারের, ন মাতের দে। কারণ আঁরাত্তে বউত ডইল্যা সুন্নি আছে। হট্টা আছে দে নমাজি সুন্নি, হট্টা আছে দে, হঅ না, হঅ না, বিরিয়ানি সুন্নি। ইন হারা মাহফিলর শঅরে ন আইয়ে, রাস্তায় রাস্তায় ডলর ডলর গরে, হঅ না। ফায়খানা ফেস্রাব গরি ফানি খরচও গম গরি ন গরে। এনে মিলাদ কিয়ামর মতর মাথাত টুপিও নাই, দুঁরি হাতার ভুতরে গল লই উজু কালাম ছাড়া ইয়া নবী সালাম আলাইকা শুরু গরি দিয়ে। ইবা হনো সুন্নি ন অইবো দে, বিরিয়ানি সুন্নি। এইসব ন মাতের দে ইতারা। কি সুন্নি হঅ না? এইল্যা বিরিয়ানি সুন্নি হট্টা জোয়ান জোয়ান মসজিদত ন যায়, মাহফিলত ঠিক টাইমে ন আইয়ে দে আছে না নাই? মাতন, আছে না নাই? যেডে সভাপতি সাব হুজুর এই বসত মাহফিলত আই ফইল্যাত্তুন বই গিয়ে। তইলে ইবা আঁরাল্লাই উগ্গা ইবরত হাসিল গরন, শিক্ষা লঅনর ব্যাপার আছে না নাই? সভাপতি সাব যদি মাহফিল শুরু দি আইত্তারে, সামিইন, শ্রোতা, দর্শক আরো আগে আইয়ন দরকার আছে না নাই? মাতন না, আছে না? আলহামদুলিল্লাহ, আল্লাহ দিলে। তবে আঁর ভাই অলে ফেন্ডল গইজ্যে, ডঁর চেয়ার যেদ্দুর গইজ্যে, এদ্দুর কমসে কম ফুরাইয়ে মানুষ। চেয়ার বাদ দি আইলে এক্সট্রা আইবো দে। চেয়ার বরাবর তো ই, ঠিক কিনা হঅ না? ফাঁকে ফাঁকে দুই চাইরগান খালি আছে দে, ইনো ফুরাই যাইবো গই আল্লাহ দিলে। তই শুকরিয়া আদায় গরন, আরেক্কানা বড় গরি হন, আলহামদুলিল্লাহ। হুজুরর সদারতে আজিয়ার এই নুরানি মাহফিল, মাহফিলত প্রধান মেহমান, মেহমান আলা, প্রধান অতিথি হিসেবে আজিয়ার মাহফিলত আইবার সদয় সম্মতি জ্ঞাপন গইজ্যে দে হযরত কেবলার, বাবাজান কেবলার নুরানি রক্ত মুবারক যার শরীলর মইধ্যে আছে, আলহামদুলিল্লাহ ন হইবেন? উরমিক্কে গেলি গৌসে পাক, উরমিক্কে গেলি নবীর আওলাদে রসুলর রক্ত যার শরীলর মইধ্যে আছে, আজিয়া তশরিফ আনিবো আওলাদে গৌসুল আজম শাহজাদা সৈয়দ হুসাইন রইফ নুরুল ইসলাম রুবাব আল মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী। বেয়াগ্গুনে হন আলহামদুলিল্লাহ। আরো তশরিফ আনিবো সম্মানিত অতিথি শাহজাদা ডাক্তার সৈয়দ হুসাইন সাইফ নিহাদুল ইসলাম আল মাইজভান্ডারী মাদ্দাজিল্লু, আলহামদুলিল্লাহ। আরো তশরিফ আনিবো উদ্বোধক মহোদয় অ্যাডভোকেট সৈয়দ মিফতাহুল নূর মাইজভান্ডারী মাদ্দাজিল্লু, আমিন হন। আরো তশরিফ আনিবো প্রধান আকর্ষণ শাহজাদা মুফতি সৈয়দ মুহাম্মদ সৈয়দুল বারী মাদ্দাজিল্লু, বেয়াগ্গুনে হন মারহাবা। বিশেষ বক্তার আলোচনা পেশ গইজ্জে মুহাম্মদ শাহাদাত হুসাইন কাদেরী, মৌলানা মুহাম্মদ জামাল উদ্দিন জিহাদি সহ আরো বিশেষ অতিথি কাজী ইসমাইল হোসেন দুলাল সহ নাম জানা অজানা হাজরাতে উলামায়ে কেরাম, ফুদলায়ে এজাম, বুজুর্গানে দ্বীন, আর আল্লাহর হাবিবর কলিজার টুকরা উম্মতর বুজুর্গ বুজুর্গ, আল্লাহওয়ালা, নমাজি, আল্লাহ প্রেমিক, কোরআন প্রেমিক, নবী প্রেমিক, আওলাদে রসুলর প্রেমিক, ওলি প্রেমিক, আঁর মহব্বতর বাফর ডইল্যা বুড়ো বুড়ো, সাদা সাদা, নুরানি নুরানি দাড়ি মোবারক, হালিয়ে কিয়ামতর ময়দানত এক্কান সাদা দাড়ির লাই এক্কান নূর দান গরিবো আল্লায় অনরে, আলহামদুলিল্লাহ ন হদ্দে? এই যে আরো বড় গরি হন আলহামদুলিল্লাহ। আঁই কিন্তু ওয়াজ শুরু গরি দি। অনরা পরিচিত তো, আঁর ওয়াজ চলিবো, আল্লাহ দিলে ফাঁকে ফাঁকে ওয়াজ অই যার গই, খিয়াল গইজ্জো হালি মন দিয়েরে এক্কানা। দাড়ি মোবারক ইন সাদা যারার অইয়্যে, ইতারার বউত ফজিলত আছে, আছে না নাই? হন না, আছে না? আছে। আল্লায় জমিন ইয়ানরে ধসাইয়েরে মেডির তলে গলাই ফেলাইতো। এত গুনা চলেদ্দে জমিনত। হনো গুনা বাদ নাই। মদ, গাঁজা, জুয়ো, জেনা, বেবিচার, বদমাইশি, চুরি, ডাকাতি, সুদ, ঘুষ, মারামারি, হাডাহাডি, হিংসা, গিবত। এডে হনোয়ান বাকি আছে না? ইতা ন মাতেদ্দে। মা বাফরে হেসন। হইয়্যি দে মহব্বত গইত্তো, ইয়া কি গরেদ্দে? ছেঁচেদ্দে, ন মাতেদ্দে। বউরে হইয়্যি দে জামাইরে সম্মান গইজ্জো, ইয়া বউয়ে জামাইরে তালাক দি ফেলার উল্টো। এই ন মাতেদ্দে। আপডেট মুসলমান, আপডেট দুনিয়া। আগে মরদ ফোয়ায় তালাক দিতো, ইয়া হনে দেদে? ও ভাই, ন মাতের কা? তারপরে আপডেট বেগিন, বেগিন কি? আপডেট। তো ইবে শরীয়তর ভিতরে আপডেট অই গিয়ে। আগে দিতো দে তালাক হনে? ইয়া দেদ্দে হনে? মাইয়াফোয়ায়। আচ্ছা, এইল্যা যদি হইতাম যাই, সমাজর মইধ্যে ডুয়ার বল, হঅ না, গদ্দনার বল, ফোয়ার বল, টিঁয়ার বল দেহাইয়েরে, ঠেলিয়েরে, গরিবর ঘরর ভুতরে এক হাত গলাই দেদ্দে, জাগা হাই ফেলাদ্দে, জুলুম গরেদ্দে, অইত্যাচার গরেদ্দে, অনর নিজর যত ডইল্যা ফাফ আছে এরি, হনোয়ান বাকি আছে না? আল্লায় জবিন ইয়ান ধসাই দিতো। কিয়া ন দের কা? এ বুড়ো অদ্দর গুরো, দুয়া জাত আছে জবিনত। উগ্গা অইলদে বুড়ো আর উগ্গা কি? এই ন মাতের দে ইতারা। উগ্গা অইলদে বুড়ো আর উগ্গা কি? গুরো। এই গুরো অইলদে ইউন, বুড়ো অইলেন দে অনরা। আল্লায় আর ন বলে জবিন ইয়ান ধসাই দিতো, আল্লায় হদ্দে আঁই ধ্বংস ন গরির দি, এডে হতুক্কুন সাদা সাদা দাড়িওয়ালা মানুষ আছে। সুবহানাল্লাহ। এডে হতুক্কুন সাদা সাদা দাড়িওয়ালা বুজুর্গ আলেম আছে, আঁর নবীর ওয়ারেস আছে, আঁর অলিঅলর হতুক্কুন গোলাম আছে। বেগ্গুনা মাসুম বাঁচা আছে? ননাইয়ে ননাইয়ে জবানে গোলাপ ফুলর পাপড়ির ডইল্যা গুরো গুরো ঠোঁট দিয়েরে আল্লার কোরআন ফরেদ্দে, খোদাত্তে গম লাগেদ্দে। আঁরা বদমাইশ অলরে ন মারেদ্দে, গুরো অদ্দর বুড়োর হারনে। আর ন বেগ্গুনরে আল্লাহ 1 সেকেন্ডর ভুতর গলাই ফেলাইলি, এন হনো মারফুত আছে না কিছু গরিত ফারিবো দে? আজিয়ে মাহফিলর মইধ্যে তশরিফ আইন্যন দে এইল্যা হদুগ্গুন বুড়ো বুড়ো মুরুব্বি, যারা দোয়া গইল্যে আল্লায় দোয়া ফেরত, অমা ন মাতে কা? এহন তো বুড়ো অলর ইজ্জত নাই, উয়া আছে না? অমা ন মাতে কা? এহন বুড়ো অলর ইজ্জত নাই। আঁর নবী বলে, ওয়া, আসরর নমাজ টাইম অইয়্যে। আসরর নমাজর কি অইয়্যে? টাইম মানে আবার আঁরার দেশর ডইল্যা 4:45টা বাজে, জমাত ফরন ফরিবো, খোদা শোন, 3:45 বাজে। এইল্যা ন। 3:45, ঘড়ির টাইমে 4:45, জমাতর টাইম নির্ধারণ গরন, ইবা কিন্তু বেদাত। এইসে ন মাতের দে ইতারা। ওইতারা ন মাতের। ইবা কি? বেদাত। এ মইগ্যার ফোয়া হদ্দে আছে দে, আসল বেদাত যিনি ন হর, মিলাদুন্নবী বেদাত হদ্দে। হার ফোয়া হঅ না ওয়া? মইগ্যার ফোয়া হদ্দে আছে না নাই? যিয়ান আসল বেদাত, ইয়ানরে বেদাত। এই জোহররটা জোহরর নমাজ 1:15 ফরন ফরিবো, জুমার নমাজ 1:45-এ ফরন ফরিবো, আসরর নমাজ 3:45-এ ফরন ফরিবো, এইল্যা টাইম নির্ধারণ গরন বেদাত। কিন্তু ইনরে বেদাত ন হর, আঁরা মিলাদুন্নবী গইল্যে, আঁরা ওরস গইল্যে, আঁরা ফাতিয়া গইল্যে, আঁরা চাইরদিন্না গইল্যে, ইতার ফেডর ভুতর হনে কি গলাই দি ফারে, ফালে খাওয়া ফেডে হঁরার দে, আছে না নাই? ইতার মাথা ঘুরার। এইল্যা হট্টা মুসলমান আঁরার দেশর মইধ্যে আছে না নাই? আল্লাহ ইনত্তুন আঁরার ইমান আকিদারে, এলাকারে, ফোয়াছারে হেফাজত গরক, আমিন হঅ না বা। তই আঁর নবীয়ে নিয়ত ন বাঁধের। আঁর নবী আসরর নমাজর নিয়ত ন বাঁধের। খালি ফিছমিক্যা ফিরি ফিরি চার। সাহাবা অলে হঅদে হাল্লাই নবী অপেক্ষা গরের, হন আইয়ের ফোয়াল্লার, হন আইয়ের ন আইয়ের, ইন আঁর নবীয়ে বেগ্গিন জানে না ন জানে? এইটা ন মাতের দে ইতারা। নবীয়ে জানে, জানে মাইনি আল্লায় আঁর নবীরে বেগ্গিন জানাই দিয়্যে দে। আল্লাহু আকবার হঅ না। অমা, এনে বেশি দেরি ন অয়। নবী ফিছমিক্যা ফিরি ফিরি চার দেরি, হন আইয়ের, ন আইয়ের, ন আইয়ের, আইজুক একামত দিতো ন হর। এনে দেহের দে তাড়াতাড়ি গরি বেলায়তর শাহিনশাহ, যিবা ফয়েজ ন দিলে হনো অলি বুজুর্গ, গৌসুল আজম, খাজা বাবা কিছু অইতো নু, ইবা অইল দে মৌলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা। যিবারে আঁর নবীয়ে হদ্দে, এই যিবার ব্যাপারে নবীয়ে হদ্দে, "আন-নাজরু ইলা ওয়াজহি আলিয়্যিন ইবাদা।" সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, তোঁয়ারা নামাজ ফইল্লে যেন এবাদত অইবো, আঁর আলীর চেহারা উজু চাই তাইলেও এবাদত অইবো। আঁর নবীয়ে হদ্দে, তোঁয়ারা আল্লাহু আল্লাহু জিকির গইল্লে যেন জিকির অইবো, জিকিরু আলিয়্যিন ইবাদা। আঁর আলীর নাম ধইল্লে ইয়ান আল্লাহর এবাদত অইবো। সুবহানাল্লাহ, ডঁর গরি হদ্দে। দেহে দে ইবা ঘর লইয়্যে মসজিদত, হডে ঘর লইয়্যে দে? আঁর নবী হয় দে একামত দিয়ো, ও বেলাল, একামত দিয়ো। সাহাবা অলে ঠার ফাইয়্যে, নবীয়ে নামাজ হাল্লাই দের গইজ্জে 2-1 মিনিট? হঅ না বা। এই তো, আঁই অনরে এক্কান লারিদ্দি সারিদ্দি বাইশ বিয়ারির ডইল্যা, ন লাইল্লে মরি যাইবে গই। এই মরি যন মানি, মরি যন মানি আসল মউত ন। আন-নাওমু নিসফুল মউত। ঘুম যন ইবা মউতর অর্ধেক বলে। ঘুম যাইলে কিছু হইত ফারে না। ইবা তাইলে আন-নাওমু নিসফুল মউত হইয়্যে, ঘুম মানি আধা মউত। আধা কি? মউত হঅ না। আবার ঘুমর লইয়েরে আল্লাহ এত ডইল্যা হতা হয় না। আবার হদ্দে আন-নাওমু সুবাতা, ঘুম মানি আরাম। ঘুম ন যাইলে বেরাম। ঘুম ন যাইলে কি? তইলে আবার ঘুম যাইবার এক্কান টাইম আছে না নাই? ঘুম যাইবে দে ঘরত, ইয়া ঘুম যায় দে মসজিদত। দূরই ন মাতর, আঁই আজি ওয়াজ গরি, কেন গইত্তাম আঁই ন বুঝি। ঘুম যায় দে হডে হঅ না বা। শুক্কুরবার যে ইমাম সাব খুতবা দিয়ে দে, রহিমের ভাই আরাম হই ন ফারে। 6 মাস ঘুম ন যায় ফান, হোঁত হোঁত ডাক মারের। আলিমের ভাই হদ্দে, ইয়া রহিমের বাপ, খুতবা শেষ অই একামত দের, আইজো ঘুম যদ্দে উডো না। ঘুম নিয়াই দে হনে? শতানে। কারণ শতান হনো ওই ডেরে ডিজে চলে এডে ন যায়, যায় না? যেডে তুরফুলর নান ফারার মাইফা ফোয়া, এডে শতান ন যায়। কিরে শতান, এডে যাছ না? হয় দে এডে যা ফইত্তো নি, বিয়ন আঁর মঅতো ভাই, ফুতু ভাই, তালতু বইন, খালতু বইন, ইতারা আঁর হাম গরের। আঁই যাইয়ুম দে মসইদুত, এডে যাইয়েরে দুয়া চার গরে ঘুম নিয়াইত তাইল্লি। হারন মসইদুর মইধ্যে শুক্কুরবারে ফথম খুতবা এক রাকাত নমাজর সোয়াব, দ্বিতীয় খুতবা দুই রাকাত। তই রহিমর বাবরে যুদি আত বুলে বুলে ঘুম নিয়াইত তারি, তোরে তো জুমা ফই গেইয়্যে। এসে না মাতের দে। এইল্লে ঘুম যাই যাই জুমা ফরের দে বউত আছে না নাই? তইলে ঘুম যাইবার হতাইন জাগা আছে না নাই? তে অনরা যুদি আবার এডে ঘুম যন, তইলে ওয়াজ গইজ্জুম নাই দইন মিক্কে, অনে হালি হইয়ুম দে উত্তর মিক্কে। আঁই হইয়ুম দে ইন্দি দরবার শরীফ, ইন্দি দইনদি গুরি যন ফরে। অনে ঘুমত্তুনি হইয়ুম দে উত্তরদি যন ফরে। ওই কুনতে কি অই যাইবো দে? এতল্লাই ঘুম ন যাইবাল্লাই, এক্কা লারিদ্দি সারিদ্দি। ওই বাঁশবিয়ারি হইলাম দে লারিদ্দি মানে ন মরিবাল্লাই। বাঁশবিয়ারি দেইক্কন দে অনরা কেন গরে দে। কিরে ওয়া, থিয়াও না, হ টিঁয়া বাঁশ? 600 টিঁয়া হুজুর শত। তুই থিয়াও না, হয় না হুজুর, কি তিত্তে ন লাইল্লে বাঁশ মরি যাইবো গই। তারারে এক্কান লারি সারিয়েরে যেঁতা রাইদ্দি ফরদি হুজুর তানা যেন ভালা গরি ওয়াজ গইত্তারে ফান অনরারে। আল্লায় কবুল গরক, আমিন হঅ। ঘুমাইয়্যে দে হডে ওয়া? মসজিদত, ভালা হামত। ঘুম ইয়ান আইয়্যে দে ন, ওই শতান আইয়েরে ইবার মইধ্যে কি অয় দে? অনরা হনদিন শতান ন দেহন, ন দেইবেন। শতানি হাজ যারা গরে, ইবার মইধ্যে শতান কি অইয়্যে দে? এই শোনা মাতিস দে। শতান হন্নরে সোয়ার অইয়্যে দে? এতল্লা আঁরাত্তে ফরন ফরে দে, কুল আউযু বিরাব্বিন। মানুষ শতানত্তুন ফানা চঅন ফরে না ন ফরে? তইলে বুঝা যার দে মানুষ শতানও আছে না নাই? কি আছে? হন না, হন না, আছে না? আছে মানুষ শতান। কেনে দুরূদ শরীফ ফরন? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. اے رضا خود صاحب قرآن مداح حضور، تجھ سے کب ممکن ہے پھر مدحت رسول اللہ کی؟ اللهم صل على مولانا محمد وعلى آل سيدنا. আঁর মিক্কে খিয়াল আছে না ফুতাইন? আঁর নবী হঅদে, বিলাল, একামত দিয়ো। ও বেলাল, একামত দঅ। আঁর নবীর সাহাবা অলে বুঝি ফেলাইয়্যে দে, দয়াল নবী, নুরুন নবী, হায়াতুন নবী, জিন্দা নবী, হযরতে মৌলা আলী শেরে খোদাল্লাই বুলি জমাত আজিয়া দেরি গইজ্জে দে। নামাজ শেষ অইয়্যে, জমাত শেষ অইলে আঁরার দেশত আসরর নামাজর ফরে ইমাম সাব হুজুর মুসল্লির মিক্কে ফিরি যায় না ন যায়? এনে যাইতে ন, আঁর নবীও ফিরি যাইতো। আল্লাহু আকবার ন হঅ দে। ইয়ান আইস্যে দে হত্তুন? এত্তুন, মদিনা শরীফত্তুন। কিয়ামত ফইজ্জন্ত তাইবো না ন তাইবো? আল্লায় কবুল গরক, আমিন হঅ। অ ফুতাইন, অ ফুতাইন, হতা ন হইয়্যো। শেখ আহমদ মোল্লা জীবন আর তাফসিরাতে আহমদিয়াত উগ্গা হাদিস নোট গইজ্জে দে। মাহফিলত বইয়েরে হতা হইলে 40 বছর এবাদত যাইবো গই। হ বছরর? এহন তোঁয়ার বাফর বয়স 40 ন অয়, তোঁয়ার বাফে সরাসরি বিয়া গইজ্জে দে, তুঁই গিয়ো দে, ইসে ন মাতের দে। অয় না ন? এহন ফোয়া অলে সরাসরি, আঁর দাদি তারা হইতো ঢুলনর ফোয়ায় বসি নিবো। ইয়া বিয়া অদ্দে 13 বছর অইজ্জে, 14 বছর অইজ্জে লয়। অয় না, নোয়ার হঅ না। এই যে, ওই ঢুলনর ফোয়ায় বসিনের হঅর দেরি। ইয়া যোগী বাইশ্যে না ন অইয়্যে? এ মুরুব্বি অলর হতা বিয়াগ্গিন অদে অদে, অয় না নোয়ার? অয় না নোয়ার ওয়া? এব্বেরে বিয়াগ্গিন অদে অদে অই যার গই। খবরদার, আল্লায় আঁরারে বুঝিবাল্লাই তৌফিক দঅক, আমিন হঅ। মাহফিলত হতা হইলে 40 বছর এবাদত যাইবো গই, হঅ না? কোরআন শরীফ খোলা রাখিয়েরে হতা হইলে 40 বছর এবাদত যাইবো গই। কবর জিয়ারত গইত্তে হতা হইলে 40 বছরর এবাদত যাইবো গই। মসজিদর ভুতর হতা হইলে 40 বছরর এবাদত যাইবো গই। আল্লায় আঁরা এবাদত যা গরির ইন অদে অদে রাইবেল্লাই তৌফিক দান গরক, বড় গরি হন আমিন। তইলে ইমাম সাব হুজুরতান আসরর নামাজ ফরি ফুম মিক্কে মুসল্লির মিক্কে ফিরে দিয়েন হার সুন্নত? আঁর নবীর সুন্নত, সুবহানাল্লাহ। আঁর নবীয়ে ফুম মিক্কা, আঁর নবীয়ে ফুম মিক্কা ফিজ্জে দে ন, আঁর নবী ফিজ্জে দে উত্তর মিক্কা, হারন দইন মিক্কা, হারন মদিনা শরীফত্তুন দইন মিক্কা অইল দে কাবা শরীফ। আর কাবাত্তুন উত্তর মিক্কা অইল দে মদিনা শরীফ। এতল্লাই আঁর নবীরে দাফন গইজ্জে দে ফুক ফসিম গরি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসাল মুসলিমিন। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। ওয়া, আসলে ওই জিকির ন গইত্তে ন গইত্তে জামার আই গিয়ে দে রে কলবত, কি অই গিয়ে দে? ন মাতর দে, কি আই গিয়ে দে? জাঙ্গার আই গিয়ে দে। ওই বছর হাবারি আঁর জেডাই যেন হইয়া, এক্কানা দাগিন দে হামাইজ্জার লই যো, বোত অই গিয়ে গই, জামার আই গিয়ে দে। হয় তই কেন গইত্তাম, হয় দে হামাইজ্জার বাতি উতুর অন গল্লে বাড়ি মাইল্লে জরি যাবি গই, অয় না ন? মনে গরিবা দে নবীর মাহফিল ইয়েন যুবক ভাই অলে গইজ্জে দে, এলাকার মা বইনে টিঁয়া দিয়ে দে, প্রবাসী ভাইয়ে দিয়ে দে, ইন কিল্লাই দিয়ে হইতারনি, আঁরার কলবর মইধ্যে জামার আই গিয়ে দে, জামার ছুট অইয়েরে আঁরার কলবত আল্লাহ আর রসুলর ভালোবাসা, আল্লাহর মহব্বত, জিকিরর মহব্বত, নামাজর মহব্বত, রোজার মহব্বত, হজর মহব্বত, জাকাতর মহব্বত, মা বাফর মহব্বত, জামাই বউর মহব্বত, ফোয়াদ্দর বাফর মহব্বত, ইন বেগ্গিন আঁরার কলবর মইধ্যে জাগা লইবেল্লাই, আল্লাহ জিকির গরি গরি জামা ছুড়াইবেল্লাই, আল্লাহর নবীর মাহফিল ইন সচেতন ভাই অলে বছরে বছরে মাসে মাসে সমাজর মইধ্যে আয়োজন গরে দে। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আল্লাহ জিকির গইত্তে লাইগ্গুন দে ভালা লাগের না? আল্লাহ ইয়ান হই দেরি। ইজা তুলিয়াত আলাইহিম আয়াতুহু। সুবহানাল্লাহ হন। আল্লাহর কোরআনর মইধ্যে আল্লাহ এমন হনো কিছু বাদ ন দে, বেগ্গিনর বর্ণনা। মা ফাররাতনা ফিল কিতাবি মিন শাই। সমস্ত কিছুর আলোচনা আল্লাহ কোরআনর মইধ্যে গইজ্জে দে। যাত্তে এলম আছে, ইবে কোরআনর ভিতর বেগ্গিন তোয়াই ফায়। আর ডইলে ডডইজ্জা মুলই অইলে তোয়াই ন ফায় দে, বড় গরি হঅ, সুবহানাল্লাহ। আর ন বেগ্গিনর হতা কোরআনত আছে। অনরা আল্লাহ আল্লাহ জিকির গরি গম লাইবো দে, ইয়ানো আল্লায় হইয়ে। আল্লায় হয় দে, ও বন্দা, আর হদুক্কুন বন্দা আছে দে, ইজা তুলিয়াত আলাইহিম আয়াতুহু জাদাতহুম ঈমানা। আর হদুক্কুন বন্দা আছে দে, ইউনুস সামনে দে, আঁই খোদার আয়াত তেলাওয়াত গরে, আঁই খোদার হতা হয়, আঁই খোদার নিদর্শন বর্ণনা গরে, আঁর বন্দাইনর কলবর মইধ্যে ঈমান বাড়ি যায়, জিয়াদা অই যায়। ইতারাত্তে আঁই খোদার হতা উনতে গম লাগে, আঁর মাহবুব নবীর আলোচনা, আঁর অলি অলর হতা উনতে ইতারাত্তে ভালা লাগে। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াময় আল্লাহ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, من علينا بالغفران، حسبي ربي جل الله، غير الله، نور محمد صلى الله। আহা, হত সুন্দর গরি আল্লায় হই। আঁর হতা উনিলে আঁর বন্দার ইমান তাজা অই যায়। সুবহানাল্লাহ হঅ না। আল্লার নবীয়ে হদ্দে, আল্লার বন্ধু হদ্দে, لكل شيء سقالة। প্রত্যেক হাছারা ধুইবার জিনিস দুনিয়ার মইধ্যে ফা যায়। সুবহানাল্লাহ ন হদ্দে? প্রত্যেক হাছারা ধুইবার লাই কি ফা যায়? হত্তার মইধ্যে হাছারা অইলে কি দি ধুইবে? আছে না নাই? হন, আছে না নাই? হ্যাঁ? বিভিন্ন যত রইম্যা হাছারা সাফ গরিবার উপাদান মার্কেটত ফা যায়, কিন্তু বন্দাত্তে এক্কান দামি জিনিস আছে দে, إن في الجسد لمضغة। এক্কান বন্দাত্তে এক্কান জিনিস আছে, এক্কান মাংসর টুরা আছে, ইয়ান বালা তাইলে গোডা বডি বালা, মাংসর টুরা ইয়ান নষ্ট অই গেলে গোডা বডি নষ্ট। ইয়ানর নাম অইয়ে দে আঁরা সিটেঙ্গে ভাষায় হলব। সিটেঙ্গে ভাষায় কি? হলব হই দি। কিন্তু আঁর নবী হদ্দে, ألا وهي القلب। সুবহানাল্লাহ। ইবা কি? কলব। আঁরা বাইল্যা ভাষায় হই দি কি? হলব। আচ্ছা, যেইল্যা হইবে হঅ, আল্লায় বুঝের। হিন্দি হইলেও বুঝিবো, বাংলা হইলেও বুঝিবো, সিটেঙ্গে হইলেও। এছাড়া মাতের দে। বুঝিবো না ন বুঝিবো? বুঝিবো। তই আঁর নবীয়ে হদ্দে, দুনিয়ার মইধ্যে যেতাইন হাছারা অয়, টুবি হাছারা অইলে ধুইবার জিনিস আছে, ঘর হাছারা অইলে ধুইবার জিনিস আছে, গা হাছারা অইলে ধুইবার জিনিস আছে, কিন্তু কলবর মইধ্যে হাছারা অইলে ধুইবা কেনে? হনো জিনিস ফা যাইবো না? ফা ন যাইবো। কলব ইয়ান হাডিয়েরে জেট পডর দি ওয়াশিং মেশিনর ভিতরে গলাই দিলে হাম অইবো না? ইয়ো হাম ন অইবো। তো কেনে ফরিষ্কার অইবো দে? আঁর নবীয়ে হদ্দে, আল্লার জিকির যেঁত্তে গরো, অলির দরবারত যাই, নবীর দরবারত যাই, মদিনা শরীফ যাই, আল্লার জিকির গরেদ্দে লক্ষ লক্ষ মানুষ আছে না নাই? কাবা শরীফ ঘুরি ঘুরি জিকির গরেদ্দে আছে না নাই? গৌসুল আজম দস্তগীর গৌসে পাকর দরবার জিকির গরেদ্দে আছে না নাই? খাজা বাবার দরবারর মইধ্যে জিকির গরেদ্দে আছে না নাই? হযরত কেবলার দরবার, বাবাজান কেবলার দরবারর মইধ্যে জিকির গরেদ্দে আছে না নাই? তৈয়ব শাহ হুজুরর দরবারত যাই যাই জিকির গরেদ্দে আছে না নাই? আঁর নবীয়ে হয় দে, কিয়ামত পর্যন্ত আঁর বন্দা অলে আঁই খোদার জিকির গরিবা দে। আঁর নবীয়ে হদ্দে, যেঁত্তে তুঁই খোদার জিকির গরিবা, আর হদুক্কুন মা-বইন আছে দে, পর্দার ভিতর থাকে দে, বাজারত ন যায়, আডত ন যায়, জম ফইল্লি পর্দা সহকারে, অউর বাড়িত্তুন বউর বাড়িত, বউর বাড়িত্তুন নানার বাড়িত, আজিয়া ডাক্তারর বাড়িত যায়, বিয়ে বাড়িত যায়, পর্দা সহকারে যায়। এইল্যা হদুক্কুন নেককার মাইয়াফুয়া নামাজর টাইমে টাইমে নামাজ ফরে দে, সালাতুত তসবিহ ফরে দে, আজিয়া ঘরর ভিতর মুসল্লাত বই বই নাক গুঁডা দি কোরআন তেলাওয়াত গরে, এইল্যা হদুক্কুন মাইয়াফুয়া আছে না নাই? আঁর নবীয়ে হয় দে, এইল্যা মানুষ অল শুনো শুনো, কলবর মইধ্যে হাছারা অইলে আজ ডিটারজেন্ট পাউডার দিয়ে, ওয়াশিং পাউডার দিয়ে পরিষ্কার করা যাবে না, ক্লিন করা যাবে না। তোমার ওই কলবটাকে দুনিয়ার কোনো দামি সোপ দিয়ে পরিষ্কার করা যাবে না। আঁর নবী হদ্দে, তোঁয়ার কলব ইয়ান ফরিষ্কার অইবো দে, আলেমর বৈঠকত বই বই যেঁত্তে حسبي ربي جل الله، ما في قلبي غير الله، اللهم صل على سيدنا محمد হই কলবর মইধ্যে বাড়ি মারিবা, الصلاة والسلام عليك سيدي يا رسول الله হই কলবত ডাক মারিবা। নবীয়ে হদ্দে, সাবান দিলে যেন হঅর ফরিষ্কার অয়, খোদার জিকির উত্তর আঁই নবীর জিকির, অলির জিকির গরনর সাথে সাথে তোর কলবর মইধ্যে ফোঁচা বাস ধান দে, বাস অই গিয়ে দে, হাছর অই গিয়ে দে, হালা অই গিয়ে দে, আল্লায় ধুইয়েরে ফরিষ্কার, neat and clean গরি দিবো। আরো বড় গরি হঅ না, সুবহানাল্লাহ। اللهم صل على محمد نبينا مولانا। মাশাআল্লাহ, আরেকখানা মহব্বতে اللهم صل على محمد نبينا। গাছে চিনল, সবাই, বাঁশে চিনল, চিনল বনের হরিণে। আল্লাহু আকবার। গাছে চিনল, বাঁশে চিনল, চিনল বনের হরিণে। আরে মানব হইয়া চিনিলাম না রে। হইতাম গেলে বউত ডইল্যা হতা আছে। আঁরা আল্লার হাছে হই দে, খোদা, আঁরে হায়াতে তৈয়বা দান গরো। পবিত্র হায়াত, পবিত্র জীবন। মদ হাইদে জীবন এক্কান আছে না নাই? হন? গাঁজা হাইদে? চার দোয়ানত বই বই মাইনষর ফোক বাছে দে। এসে না মাতে দে। মাইনষর কি বাছে দে? বেরে গিবত হয় দে, কি হয় দে? গিবত ইয়ান বালা হাম না, না আরামর হাম? কিন্তু ইয়ান আঁরাল্লাই বেশি আরাম। ঠিক কিনা কও না? বেশি আরামর হাম অইলদে ইয়ান এহন আঁরাত্তু। হায়াতে তৈয়বা মাইনি মুয়াজ্জিনর আজান উনি আতর হাম, ঘরর হাম, ব্যবসা বাণিজ্য, চইরি ড্রাইভারি বেগ্গিন ফেলাই মসজিদত গলই, মসজিদর মধ্যে যাই ন ফাইলে উজু কালাম বানাই, মসল্লাত থিয়াই গেইয়্যো দে, সুবহানাল্লাহ কও না। যতক্ষণ পর্যন্ত খোদারে ডাইক্যো, যতক্ষণ পর্যন্ত মসল্লাত থিয়াইয়্যো, এই 10 মিনিট ইয়ান অইলো তোঁয়ার জীবনর হায়াতে তৈয়বা। হায়াতে শুধু ন, আজিয়া মাহফিলর আওয়াজ শুনিয়েরে অনে ঘরর মধ্যে ঘুম যাইলে অনরে কেউ চিবি ধরি আনিবার হনো সুযোগ আছে না? হন না? আর ইতারা হনো হইনে হনো, ও চাচা, মাহফিলত ন যাইলে হালিয়া থানার মধ্যে কেস গরি দিবা, এই ডরাইস্যো না? একমাত্র নবীর প্রেমে, খোদার প্রেমে, অলির প্রেমে, হযরত কেবলার প্রেমে, ঠিক কিনা কও না? এই ইয়ান অইলদে ইমান, ইমান আছে দে প্রমাণ। কি আছে দে? অনর কলবর মধ্যে ইমান আছে দে। অনে হইতে লাইগ্গুন দে, আঁই 30 বছর আগে বিয়া গইজ্জি দে ভিডিও ক্যামেরা দি রাই দিয়েরে। আঁর নাতি নাইত্তেনে পর্যন্ত আঁর ভিডিও দেখের না ন দেখের? ইয়া বিয়ার ভিডিও, তোঁয়ার বিয়ার ভিডিও, তোঁয়ার নাতি ফতিও চাইবো আল্লাহ দিলে। চাইবো না ন চাইবো? কারণ এন হনো বিয়া নাই ইউটিউবত ন দে, হনো ন দে, হনো ন দে। দুনিয়া ধ্বংসর আগ পর্যন্ত বিয়া তাই যাইবো, ফুন্নাতি ন, বংশর আগামী বিয়া, বিয়া চাইত ফারিবো। অনরারে কি ন দেখিবো দেরি, অনরার হিসাবত দিন ন আছিল। দুনিয়ার ভিডিও যদি কিয়ামত ধ্বংসর আগ পর্যন্ত অনর স্মৃতি ধারণ গরি রাইত ফারে, তইলে মদিনার ভিডিওর মধ্যে কিয়ামতর দিন পর্যন্ত আঁর তোঁয়ার ভিডিও তাইবো। আজিয়া নবীর প্রেমে আইস্যো দে, জোর গরি কেউ ন আনে অনরে, নবীর মহব্বতে আইস্যো দে, ইমান আছে দে। কিয়া? মাহফিলর মধ্যে এন্দু ফারার নারায়ণ বউ ন আইবো, মইগ্যার বরুয়া বউ ন আইবো, আইবো না? নবীর মিলাদত আইবো দে নবীর আশেক, গাউসে পাকর মাহফিলত আইবো দে গাউসে পাকর আশেক, হযরত কেবলার স্মরণে মাহফিলত আইবো দে হযরত কেবলার আশেক। বড় গরি কও সুবহানাল্লাহ। আজি ইতারারে মহব্বত গরি এই নবীর মাহফিলত আইস্যো দে, ঘরত্তুন নিলন অইতে এডে আইস্যো দে, আবার যাইবা দে, হাঁই হউয়া দিয়ো কেউ গইন্যো না। হাঁই গনি গনি আইলে মাইনষে ঢিলে ন ডাইবো না? ন মাতর দে, ন ডাইবো? ও আঁর যেডা ঢিল অই গিয়ে, হলে হাঁই কা গনের হাঁই। কিন্তু আল্লায় হদ্দে, তুঁই মসইদত যও দে, আবার আইয়ো দে, হনোদিন হাঁই ন গনো, মাহফিলত আইস্যো দে, আবার যাইবা দে, হনোদিন হাঁই ন গনো। কিন্তু আল্লায় হদ্দে, আঁই খোদায় গনি, ونكتب ما قدموا وآثارهم وكل شيء أحصيناه في إمام مبين। বন্দারে, বালা হামত যস দে, আইয়ুস দে, তোর কদমর হাঁই ন, হদুক্কুন চিহ্ন, মেডিত ফইজ্জে, বালুত ফইজ্জে, ইটাত ফইজ্জে, কিন্তু তুই ন দেখিলেও, আঁই খোদায় তোঁয়ার কদমর চিহ্ন বেগ্গুন লিপিবদ্ধ, ونكتب, লিপিবদ্ধ গরি। অনে ঘরত্তুন বাইর অই আজিয়ার এই নুরানি মাহফিলত আইস্যো দে। আওলাদে রসুল হযরত কেবলার আওলাদ অলর চেহারা চাইবেন দে, আলেম অলর চেহারা চাইবেন দে। অনর জীবনত, অনর হায়াতত 40, 50, 60, 70, 80, 90 যা অইয়ে, মনে গরিবেন দে, যেই সময়গান অনে মসজিদত হাডাইয়ন, মাহফিলত হাডাইয়ন, জুমা জমাতত হাডাইয়ন, অন জিন্দেগির শ্রেষ্ঠ হায়াতে তৈয়বা অইল দে, পবিত্র হায়াত অইল দে, এই নবীর মিলাদত বইস্যো দে হায়াত ইয়ান। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইয়া গাউসুল আজম। ঈদে মিলাদুন নবী। জিন্দাবাদ। শাহেনশাহে মদিনা, কাবা কা কাবা মদিনা। মাশাআল্লাহ, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। মার গুরা গুরা বাচ্চা অলত্তে আস্তে আস্তে অরাল্লান না, মার নাতি তারাত্তে, আঁর নাতি এত অর, আঁর নাতি, ইউন আঁর নাতির ফইন্নি, এসে না মাতের দে। ডর গরি ফরা ফরিবো। বেগ্গুনে হঅ চাই। ও মদিনা, তোমায় ভুলতে পারি না। ভুলিত ফারিবা না নবীরে? নবীরে ভুলিলে আর কিছু থাইবো না? কিয়া? আঁরারে নবীয়ে ন ভুলে, আঁরাও ভুলিত ফাইত্তাম না, তাল্লাই মাহফিল গইজ্জি দে ভাই অলে। সুবহানাল্লাহ হঅ না। ও মদিনা, তোমায় ভুলতে পারি না, ও মদিনা, তোমায় ভুলতে পারি না, কি করে ভুলবো তোমায় বলো না, বলো না, বলো না। তোমার বুকে শুয়ে আছেন যে জনা, যারে সৃষ্টি না করিলে আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা, তোমায়। আল্লাহ রসুলকে প্রথম সৃষ্টি করে, বন্ধুকে বন্ধু দেখেন মায়ার নজরে, দয়ার নজরে। আল্লাহু আকবার হঅ না। আল্লাহ রসুলকে প্রথম সৃষ্টি করে, বন্ধুকে বন্ধু দেখেন দয়ার নজরে, মায়ার নজরে। বন্ধুর শানে দুরুদ পড়েন। আল্লাহু আকবার। বন্ধুর শানে দুরুদ পড়েন, ও মদিনা। বন্ধুর শানে দুরুদ পড়েন আল্লাহ একজনা। তোমার বুকে শুয়ে আছেন যে জনা, যারে সৃষ্টি না করিলে আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা, তোমায় ভুলতে পারি না। সালাতুন ইয়া। তিনি মোদের জানের জান। আল্লাহু আকবার হন। নবী আঁরার জানর কি? বেদাত অইবো নি হনো? শিরিক অইবো নি হনো? কি আল্লাহ হদ্দে নবী ইমানদারর জানর জান, আন-নাবিয়্যু আওলা বিল মুমিনিনা মিন আনফুসিহিম। নবী ইমানদারর জানত্তুনও হাছে, মানে জানর জান। নবী তিনি মোদের জানের জান, মোদের প্রাণের প্রাণ, যাকে হারালে হারাবো আমরা দুই জাহান। নবী হারাইলে আর কিছু আছে না? ডঁর গরি হঅ না। নবী হারাইলে বেগ্গিন শেষ। নমাজ ফত্তে ফত্তে হোয়াল হালা ন, সৌদি আরবর মসল্লা চাইরগান ফাডিলেও হাম ন অইবো, ঠিক কিনা হঅ? নবী লাইবো দে, কারে লাইবো দে? নবী লাইবো দে। এতাল্লাই নবীর প্রেমিক অলে মিলাদুন নবী গরে দে, নবীর স্মরণ গরে দে, নবীর আলোচনা গরে দে, জিকিরুল আম্বিয়া এবাদা। আল্লাহু আকবার হঅ না। হ্যাঁ, আঁর নবীরে ফাইবাল্লাই হত জনে হত ডইল্যা গরি ডাকের, ডাকের না ন ডাকের? নবীরে হত ডইল্যা গরি নবীর প্রশংসা গরের, শুধু নবীর অন্তরগান খুশি গরিবাল্লাই। কিয়া? যে যারে ভালোবাসে, ইবার হতা হম হয় দে না বেশ হয় দে? মান আহাব্বা শাইয়ান ফাআকসারা যিকরাহু। যে যারে ভালোবাসে, ইবার হতা বেশ হয় না হম হয়? শতানে নবীরে ভালোবাসে না? ইতে নবীর হতা হইবো না? তো শতান যার সোয়ার অইয়ে, ইতে কি মিলাদুন নবী গরিবো না? যে যারে ভালোবাসে, কারণ আল্লাহ হদ্দে আঁরে ভালোবাসতে আঁর নবীরে ভালোবাস। এতাল্লাই এলাকার ফোয়া অলে আজিয়া খতমে গৌসিয়া শরীফ বাস্তবায়ন কমিটির ভাই অলে নবীরে মহব্বত গরি নবীর আলোচনা গইজ্জে দে রে, আল্লাহু আকবার হঅ না। হত জনে হত বিনিময় গরি নবীর হাছে ফরিয়াদ গইজ্জে। নবী নবী করে আর কতকাল মোরা কাঁদব। আল্লাহু আকবার, দেখুন। আপন নয়নে কবে জানি, আপন নয়নে কবে জানি নূর নবীকে মোরা দেখব। নবী নবী বলে আর কত কাল মোরা কাঁদব। ঠিক কিনা? তাইলে হত সুন্দর গরি। তিনি মোদের জানের জান, তিনি মোদের জানের জান, মোদের প্রাণের প্রাণ, যাকে হারালে হারাবো আমরা দুই জাহান। যাহার নাম না নিলে ও মদিনা, যাহার নাম না নিলে দোয়া কবুল হয় না, হয় না, হয় না। তোমার বুকে শুয়ে আছেন যে জনা, যার সৃষ্টি না করিলে আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা, তোমায় ভুলতে পারি না। সালাত আলাইকুম। তইলে হইলাম দে, আজিয়ার মাহফিল ইয়ান বহুমুখী আঁরার লাই উপকারী এক্কান অনুষ্ঠান, সুবহানাল্লাহ। এডে আইলে ইমান তাজা অয়। এডে অনে যতক্ষণ বই থাইবেন, কেরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। অনর হাঁদত, আঁর হাঁদত দুয়া ফেরেস্তা আছে দে, অনে আঁই কি গরির ন গরির বেগ্গিন ইবে জানে না ন জানে? কিন্তু এডে আইস্যুন ফইয্যন্ত ডানর ফেরেস্তা ইবে শুধু সোয়াব লেখের, বামরগো বই রইয়ে, কারণ এডে গুনাহ লেখিবার হনো সুযোগ নাই। তইলে অনে এইল্লা এক্কান অনুষ্ঠান, ইয়ানরে বেদাত হইলে গুনাহ অইবো না ন অইবো? ইয়ানরে নাজায়েজ হইলে গুনাহ অইবো না ন অইবো? এইল্লা নাজায়েজ বেদাত হদ্দে আঁরার দেশর মধ্যে বউত বেয়াদব অল আছে না? আল্লাহ হেফাজত গরক, আমিন। যাক, আঁর হতা আর মিক্কে গেইয়ে গই। আঁরা মাইনষর গিবত গরিদ্দি, মাইনষর লয় বদমাশি গরিদ্দি, মাইনষর লয় জুলুম গরিদ্দি, অত্যাচার গরিদ্দি, নিন্দা গরিদ্দি, হিংসা গরিদ্দি, আল্লায় চাইলে জবিন ইয়ান ধসাই দিতো বুড়ার লাই না। ও বেলাল, একামত দিয়ো। তইলে বুঝা যাদ্দে এতক্ষণ নবীয়ে হাল্লাই থিয়াইয়ে দে, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু আস্তে দেরত দিয়ে আঁর নবীয়ে জানে, ইবার লাই জমাত কিজ্জি দে। আবার এইল্লা হাদিসত বউত মসালা আছে। ফত্যি নোয়াজ ফরে দে হদুন মানুষ আছে না নাই? ন মাতের দে। আঁরার দেশর মধ্যে রসম অইয়ে দে, ফত্যি নামাজ ফরে দে এইল্লা মাইনষর লাই এক্কান মিনিট দেরি ন গরে, নেতা দর কেতা ইর বুলি হইলে জুমার নোয়াজ দুইটার নামাজ 2:30টা গরে। এসে ন মাতের দে। ডঁর গরি হঅ না। ইবা হনো ফাঁচ ওয়াক্ত মুসল্লি ন, ইবা অইলদে বছর হাবারি মুসল্লি, একবার ফরে দে। অথবা শুক্রবাইজ্জে, এক শুক্রবারে এডে, এক শুক্রবারে অডে, শনিবার উত্তর বৃহস্পতিবার মসজিদর লয় দেখা। আঁরার সমাজ এইল্লা ধ্বংস অই গিয়ে এহন। উগ্গা নেককার বুড়ো মানুষ ফত্যি নোয়াজ ফরেদ্দে, গরিব মানুষ ইবার লাই যদি 5 মিনিট হনো ইমাম থিয়াইলে শরিয়তত থাইবো না? হঅ না, থাইবো না? থাইকতো না। কারণ আঁই এডে ওয়াজ গইত্তে আইজ্জুম, আঁত্তু হনো এডে মসজিদর চরি নাই, মসজিদর খেদমত নাই দি, আঁত্তু হালি এইল্লা ওয়াজ যদি খতিবে গরে, ইবারে আইয়ার ফর শুক্রবার হইতো, অনেক ফর শুক্রবার ন আইলে অইবো। এসে ন মাতের দে। অনেক ওয়াজ খতিব অলে এহন সমাজর মধ্যে গরিত ন ফারে, শুধুমাত্র মসজিদর খেদমত ইয়ানর কারণে, গোলামির কারণে। হানি ইয়ান হইলি, ইয়ার ফর শুক্রবারে হইবো দে আর অনে ন আইস্যুন। এসে ন মাতের দে। আইজ সুদখুর যদি জানাজা ন ফরে, আর উগ্গা আইয়েরে ন ফরে। এসে ন মাতের দে। হন না, হন না। সুদখুর আছে না নাই? সুদখুর যদি জানাজা হনো ইমাম হদে ন ফরে। ইবাত্তে যেই ফইসার ঠেলা, ইবা ইয়াত্তুন বড় মুলি সাব লই আইবো, 10,000 টিয়া দিয়ে কারত গরি। এসে ন মাতের দে। ন আনিবো? কিন্তু সমাজর দায়িত্ব অইলদে সুদ খাইতো জানাজা ফইত্তাম ন। এন হইলি, উগ্গা উগ্গা দেখাত দেখাত দিলে জানাজা ন ফরে, তইলে আস্তে আস্তে ডরাইবো না ন ডরাইবো? কিন্তু আঁই ন ফরাইলে, হুজুরে ন ফরাইলে আর উগ্গা আই যাইবো। ইতে সুদ খাইয়ে না গাঁজা খাইয়ে, মদ খাইয়ে, আঁত্তু কি লাভ নাই, ফইসা ফাইলেও। কেন হন ন রব? এইল্লা সমাজর মধ্যে চলে না ন চলে এহন? এতল্লা বহু হতা খতিব সাবে গেরামত এলাকার বাস্তবতার অনেক হতা তুলি ধরিত ন ফারে, বহু কিছুর সমস্যার হারনে, অয় না ন? মা বাফর ওয়াজ গরিত ন ফারে, হঠাৎ কি যাইবো, হয় দিতে, এ হুজুররে হন্নে হই ফেলায়, আঁর মা বাফরে ভাত ন দিয়ে, তাহলে আজ আঁর বিরুদ্ধে ওয়াজ গইজ্জে দে। এই যে ন দে। বটিয়াই দে হরতা ন আছে। দূর ন দে। বউরে কিয়াই দে? আজি নেবে নে টিঁয়া দে। এক লাথি মারি হয় দে তোর বউর মধ্যে মোটরসাইকেল দিবি, হয় দে ন দেখা, হয় বেহা গরি ফেলি। আর এক লাথি মারি হয়, হত দিবি, হয় সোজা গরি ফেলি, আবার মাইরে ছোড়ে। এই যে ন মাতে আছে নাই? এহন জামাইবউর ওয়াজ গইল্লে দুই চাইরজন থিয়াই যাগই, হয় হুজুর হন্নে লাগাই দি দেখালে বটিয়াই দিয়ে হই দে। এই যে ন মাতে। অবাজি হন দুঃখত আছে, হুজুর অল হইতে পারো নি? হন দুঃখত আছে? অত অত ওয়াজ গইল্লে মসজিদর মধ্যে সরি খেদমত ন থাকের, গোলামি ন থাকের। আহা। হইল্লে সমাজ, সমাজ হইল্লে অই গিয়ে চঅন অনে। আচ্ছা, সমাজর মধ্যে ব্যান্ড শো, এলাকার বেয়াগ্গুনে মিলি চাইলে বন্ধ গরি ন ফারিবো, ন ফারিবো। যার ঘরর মধ্যে বিয়ে অনুষ্ঠান গান বাজনা গরিবো, সমাজ যদি হয় দে, আঁরা ইতার বিয়েত যাইতাম ন, খাইতাম ন। ইতে ব্যান্ড শো ইতে দাদা ন 14 গুষ্টি বন্ধ গরিবো ন গরিবো? ইয়াত ইতে হয় দে, তুই নুয়াইলে নুয়া বুঝো না, আরগুন বেয়াগ্গুন আইবো। তুই একজন ন খাইলে কেউ আর বাঁচিবো নি, তোরা হয়তো বেশ গরি খাইতে পারিবি। এজন মাতে অয় না, ন হঅ না? তই এইল্লে সমাজর মধ্যে গুনারে প্রশ্রয় দিদি, গুনারে প্রশ্রয় দিদি। আঁরার মুসলমানে বহু গুনার হামরে মনে গরদ্দে, ইয়ান ন গইল্লে অনুষ্ঠান অইতো ন। এহন তো বউত কে মনে গরদ্দে, বিয়ে বাড়ির মধ্যে নাচ গান ন গইল্লে বিয়ে ইয়ান অইতো ন। এবং ফতোয়া দেদ্দে, মাইয়াফুয়া অলে, হন কিতাবত ফাইয়্যে হইত ন ফারি। একজনে হয় দে, যে কিতাব উগ্গা আছে, ইবার নাম অইলদে ফতোয়াতুন নেসা। এই তো। মাইয়াফুয়ার ফতোয়ার কিতাব বলে। লেইক্কে হয় দে লেখক নাই। তই হয় দে ইবা সামাই উইন্নে উইন্নে ফতোয়াতুন নেসা কিতাব। তই ইবাত কি লেইক্কে দে? ইবা হদ্দে, ওই অনে গোডা জীবন সংসারল্লাই হাডিয়েরে সৌন্দর্যে স্বামীয়ান ফত অই গিয়ে, এহন অনর দাম নাই ঘরত। হঅ না, হঅ না। ফোয়ার মার হাছেও দাম নাই। কারণ এক্সপায়ার ডেট গিয়ে গই দে। দূরই ন মাতে। কি গিয়ে গই দে? ফোয়ার মায়ও আগর মতো দাম। ফোয়ার মা এহন ফোয়া যেঁত্তে সৌদি আরব যাই আল্লাহ দিলে ফইসা হামাই। এহন ফোয়া হার, মা হার ফকে? হঅ না। জিউর জামাই যেঁত্তে ফইসাওয়ালা। এহন মা হার ফক্কে? বাফে হয় দে, ইয়া রহিমের মা, আঁর ফোয়া দুবাইত্তুন আইস্যে, বিয়ার মধ্যে গান বাজাইলে আঁই কিয়ামত গরি ফেলাইয়ুম, আঁই হজ গরি আইস্যি দে মাত্র 6 মাস। এইল্লা বউত মরদ ফোয়া হঅর না ন হঅর? এহন ফোয়ায় যাইয়েরে মারে ধইজ্জে, অ মা, এত বছর বাদে বিয়ে গরি বন্ধু বান্ধব আছে, রাইত ইয়ান কেনে হারাইবে তোর রাইত তুই? এক্কানা গুরা গরি কিছু ন গইল্লে উয়া সুন্দর অইবো না, এহন আঁর বাফ তো একবার উল্টো। বাফে হয় না, আঁই এরে দুফালা গরি ফেলাইয়ুম দা দিয়েরে। মায়ে হয় দে, ফুত চিন্তা ন গরিস। ফটিকছড়ি বাজারর মধ্যে উগ্গা ডাক্তরর হাছে যাইয়েরে হবি দে, হউয়া ঘুমর ট্যাবলেট খাইলে ন মরে, শুধু ঘুম যাইবো দে মরার ডইল্লে। এসে ন মাতে। ন মাতে। মা আবার বুইজ্জেরে দেইত্তেরে মারি ফেলাইতো ন চার। তার মানে আবার ওভারডোজ দি মরিবো, যাইবো। বিয়ে খাইবো না, মতা ফালিবো। এসে ন মাতে। হায় রে, হায় রে, হায় রে। ওভারডোজ দি ফেলাইলে কি অইবো দে? ঘুমর ট্যাবলেট বেশি খাইলে কি অইবো? হঅ না, হঅ না। তো মায়ে হয়, তোমার কেন করতে? হয় তুই শুধু আঁরে ডাক্তররে হবি দে অন্তত হউয়া ট্যাবলেট খাইলে ন মরিবো, কিন্তু ঘুম যাইবো দে মরার ডইল্লে, ডোল ন, উডান খুঁড়ি ফেলাইলে যেন তোর বাফে হইত ন ফারে, এইল্লে ঘুম ধরন ফরিবো। একবারে রিভোট্রিল 5 mg, যে বেশি পাওয়ার এই ঘুমর ট্যাবলেট ইবা লই আবি। হয় তো কেন গরিবি দে? হয় দে কেন গরিবি, তোর তো দরকার নাই। তুই যা যা অনুষ্ঠান গরন ফরে সাজাই ফেলা। তোর বাফরে আঁই 40 বছর কন্ট্রোল গরি রাখি দিলাম ওডা। এক্কান রাইত কন্ট্রোল গরন হনো ব্যাপার না। আহা। আঁই যেডা যেঁত্তে এশার নমাজ ফরি আইস্যি, মহতী অনুষ্ঠানর দিন। কি অনুষ্ঠানর দিন? আঁর চাচি আস্তে আস্তে ফানর বাট্টা লই বইস্যি। মারমা, তুঁই এইল্লা ঘামি এন গইয়ো। আগত্তুন শরবত বানাইয়ে এক্কান নরমাল ঠান্ডা দিয়েরে, ঠ্যাং দি দুবাইত্তুন ফোয়া আইন্নি দে। এ তো ঘুমর ট্যাবলেট দুনো কেজি। দুই নম্বর দিতারা। ইয়া, অজি, তোর বাফ একবারে আজিয়া গরমে দেইত্তে ঘামি গিয়ে গই। এক্কান শরবত হইবে, হয়তো ভাতর টাইমে কি শরবত? হুজুর খাওয়া না, তোর গরম লাগ। ইয়া, মহব্বত গরি শরবত খাওয়াই দে। রাইতভর কি যাইবার লাই? এসে না? বাফরে কি আইবো দে? النوم نصف الموت হইলাম দে না, ঘুম গুই মওতর। এনে ঘুম যাইবো, এডে ঘুমর ট্যাবলেট হাবাই দে, আরো কি আইবো? শরবত হাইতো ন চা, চিবি ধরি হাবাই দি। ইবা মনে মনে হদ্দে, আজ 40 বছর বাদে আতিক্কা এত মহব্বত কা গলি উডিল ন তো বুঝির। ফোয়ার বিয়া উপলক্ষে মারলাম। যাক, অসুবিধা নাই। শরবত হাইয়্যে। শরবত হাইয়েরে ভাত হাতে হাতে আস্তে আস্তে চোখ বড়ি বড়ি। হঅ না, আছে না নাই? কি অইজ্জে দে? যিবা নাচ গান গইত্তো মদে, ইবারে কি অইজ্জে সুন্দর গরি? ইবা ফজরে গিয়ে দে, রাতি কি আরামে হইন ন ফারে। এহন যেঁত্তে 2-4 দিন বাদে সাত দোয়াত গিয়ে হবর ফাদ্দে, হা, আজি সাবর গানর মধ্যে কেনে নাচ গান অইলো। ইবা আতিক্কা কি আর গর, কি আজি সাবর গর নাচ গান অইলো। তে হইতে ফারে, তে কি হইতে ফারে? এইল্লা সমাজরে ধ্বংস গরি দেদ্দে। বউত মা বইনে ফতোয়া দেদ্দে, বিয়া উপলক্ষে কিছু নাচ গান গরন জায়েজ আছে। হুজুর অলর হতা ন উনিস। এইল্লা হই হই band show, DJ, মাইয়াফুয়া নাচেদ্দে। আজি নবীর সুন্নত বড় এক্কান বুজুর্গ সুন্নত, বড় এক্কান মতবর সুন্নত, বড় এক্কান দামি সুন্নত অইলো দে মাইয়াফুয়া মরদফুয়া শাদি গরন, নেকা গরন। নবীয়ে হদ্দে, إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في النصف الباقي. উগ্গা মাইয়াফুয়া দর মরদফুয়া উভয়র সম্মতিতে যেঁত্তে 10 জন মাতায় শাদি গরে, আঁর নবীয়ে হদ্দে ইবা ইসলাম ধর্ম অর্ধেক পূরণ গরি ফেলাইয়্যে। ইসলাম ধর্ম অর্ধেক। এইল্লা এক্কান নবীর বড় সুন্নত, পছন্দনীয় সুন্নতরে মেহেদি অনুষ্ঠানর দিন রাতিয়া গান বাজাই, নাচ বাজাই, মাইয়াফুয়া নাচাই। আজিয়া বিশিত বাইজ্জা রাইতত বাপ মরি হবর শুরু অইয়্যে দে, দাদা মরি গেইয়্যে দে। ভিডা ফুরা সম্পত্তি, ফাক্কা বাড়ি, ফাক্কা ঘর, ফইর ফুরা মাছ, গোলা ভরা ধান দি বাপ হবরর টেরার তলে শুই গেইয়্যে দে। শুক্কুরবাইজ্জা রাতিয়া আল্লায় ছুট্টি দে দে, ঘরর দুয়ারত আইয়্যে দে। এইল্লা বিশিত বাইজ্জা রাতিয়া ফোয়ায় বিদেশত্তুন টিঁয়া হামাই, নাতিয়ে বিদেশত্তুন টিঁয়া হামাই। বিশিত বাইজ্জা জুমার রাতিয়া নবীর দরুদ ফরিবার রাইত, এবাদত গরিবার রাইতত। আজে إن الجمعة حج المساكين, জুমা ইয়ান গরিব অলর হজ বুলি হইয়্যে দে। এইল্লা বুজুর্গরা সৈয়দুল আইয়াম, দিন অলর সর্দার, আর হনো নবীরে এই দিন ইয়ান ন দে দে, আঁরো নবীরে শুক্কুরবার দিয়ে দে, যেদিনে মারা গেলে, من مات يوم الجمعة أو ليلة الجمعة لم يسأل, শুক্কুরবাইজ্জা রাতি অথবা দিনত মইল্লে ইবারে বলে কবরর মধ্যে সওয়াল ফইজ্জন্ত ন গরিবো। আল্লাহু আকবার হঅ না। নবীয়ে হদ্দে لم يسأل, হনো কেউ যদি শুক্কুরবাইজ্জা জুমার রাতি অথবা দিনর মধ্যে মারা যায়, ইবারে হনো সওয়াল ফইজ্জন্ত আল্লায় ন গরিবো দে। এইল্লা শুক্কুরবাইজ্জা রাতিয়া মুসলমানর ঘরত নাচ গান, মদর আসর, গাঁজার আসর, জুয়ার আসর দে দে, আছে না নাই? সমাজরে ধ্বংস গরি দে। সমাজত বুড়োর দাম নাই, বুড়োর হতা। আহা। বুড়া আলেম অলর কদর নাই। ইক্কে হইলে তো আবার আঁর ভাইতারা গুস্সা অইবো। এহন বুড়া আলেম দর ন দে। যাক, বুজুর্গ এক্কান আঁই মরক গই, আঁর তো দরহার নাই। আল্লাহ বেগ্গুনরে বুঝিবার লাই তৌফিক দেউক। তইলে বুড়োরে সম্মান গইত্তো হইয়্যে দে, আঁর নবী হাদিসত আছে না নাই? من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا. সুবহানাল্লাহ ন হইবে না? বুড়োরে সম্মান ন গইল্লে, বুড়োয় ফোয়ারে মহব্বত ন গইল্লে, নবীয়ে হদ্দে ইবা আঁর উম্মত ন। আঁর নবীয়ে আসরর নামাজ ফড়ি সাহাবা অলর মিক্কে ফিরি হয় দে, "ও আলী, আসরর নামাজ ফইত্তে আইজকে দেরি গইজ্জো দে, বেগ্গুনে চোগে চোগে চার, আঁই দেরি কা গরির?" সুবহানাল্লাহ। আঁর নবী আজিয়া দেরি কা গরের, বেগ্গুনে চোগে চোগে চার। তুঁই এক্কানা দেরি গরি কিল্লাই আইস্যো, বেগ্গুনর সামনে হই দিয়ো। তুঁই দেরি কিল্লাই গইল্লা? আঁর নবীর হইজ্জার টুরা মাইয়ার জামাতা। সুবহানাল্লাহ। শেরে খুদা হায়দারে কাররার। পৃথিবীর মইধ্যে উগ্গা অলিরে শুধু বেলায়তর শাহিনশাহ হইত ফারিবা, ইবা অইল দে গো অনর শেরে খোদারে, হারে? হযরত আলীরে দিলেন। আলী, ইবার যত কোয়ালিটি কোয়ান্টিটি আছে, হাদিসত নবীয়ে হইয়ে দে, ইন আলাদা ফজিলত। সবচাইতে বড় কোয়ালিটি অইল দে, ইবা খাতুনে জান্নাত মা ফাতেমার স্বামী। ইবাত্তুন বাইরে হাসনাইনে করিমাইন জান্নাতর যুবক অলর সরদার হাসান ও হুসাইন। ও আলী, নামাজর মইধ্যে দেরি কা গইল্লা, মিনিট 2 মিনিট হঅ। ইয়া রাসূলুল্লাহ, আঁই ঘরত্তুন বাইর অই মসজিদ আইবার সমত আঁর আগদি উগ্গা ইহুদি ধর্মর বুড়া মানুষ আঁডি ন ফারের। ও হতা খিয়াল গরিবে। ও বাজি, আঁর ওয়াজ এনে ফোয়াল্লান না? দিতারা। বউত আম গালত দিলে একবারে গাল টাল বেড়াই ফেলায়, কি অইয়ে দে? দূর হঅ না। হর দে, হঅ না। হর দে। গালর বেড়ি দিলে বুঝে যে আম ফোয়াত না ফোয়াত। আর আঁরে অনরা হদিন হদিন ন আনো। ইয়া, 53 বছর যাই 54 বছরর মইধ্যে ফইজ্যি। 54 বছর অইলে বুড়া অয় না? বুড়ার কাতারত ফরে না? 54 বছর যে মানুষ বুড়ার কাতারত ফরে না? তারফরও এত বছর বাদে কেনে হোনাইয়ার মইধ্যে দত ফাইলাম, হইল না ফারি, এনে তো এডে বউত আইস্যি আর অইন্য মিক্কে। মনে অয় এডে বুঝুত দেই দেখি আল্লাহ। মোবাইল বুঝুত দেই এরে। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহ কবুল গরক, আমিন হঅন। আঁর আগদি উগ্গা ইহুদি ধর্মর বুড়ো, মুসলমান ধর্মর বুড়ো। ওয়াজ বুঝন ফরি। শেরে খোদা হদ্দে, ইয়া রাসূলুল্লাহ, আঁর আগদি বুড়ো মানুষ হন ধর্মর? তই? হয় দে ইসলাম ইবা তো শিক্ষা। ইসলাম ইবা এন উগ্গা ধর্ম, যিবার আখলাক দেখি বিধর্মী কলমা ফইজ্যে দে ন না? ক্যারেক্টার, আখলাকে হামিদা, প্রশংসনীয় চরিত্র। ইসলাম ধর্ম তলোয়ার দি কায়েম ন অয়, নবীর আখলাক দি কায়েম অয়। অয় না ন? কিয়া? আল্লায় হদ্দে, "ইন্নাকা লাআলা খুলুকিন আযীম।" দুনিয়ার মইধ্যে যেদিক্কিন সুন্দর চরিত্র আছে, ইন বেগ্গিন উদ্দি অইলেন দে অনে নবী। ওয়া বুইসতু লিউতাম্মিমা মাকারিমাল আখলাক। সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, আঁই এনে ন আই, আঁই আইস্যি দে সমস্ত চরিত্ররে পরিপূর্ণতা দিবার লাই। সুবহানাল্লাহ। তলোয়ারর ভয় দেহাই নবীয়ে মুসলমান ন বানায়। নবীয়ে যেতেক্কান যুদ্ধর ময়দানত গিয়ে বেগ্গিন আত্মরক্ষামূলক, হনো আর আক্রমণাত্মক যুদ্ধ ন আছিল। এতাল্লাই ইসলামর মইধ্যে হনোদিন আগে আক্রমণ ন গরে, আক্রমণ গইল্লে প্রতিরক্ষা গইজ্যে দে। আল্লায় কবুল গরক, আমিন। হুজুর, আঁর আগদি উগ্গা বুড়া মানুষ, আঁর আগদি কি? ইবা অইল দে ইহুদি ধর্মর, ইবা ইহুদি, ইবা কিয়র? তই? হয় দে আঁই, এহন ইবা আঁডের দে আস্তে আস্তে। কি ইবারে ওভারটেক গরি আইস্তাম, আঁত্তে শরম লাগেদ্দে, বুড়া মাইনষরে ওভারটেক গইত্তাম শরম লাগেদ্দে। সুবহানাল্লাহ হঅ না। শেরে খোদাত্তে বুড়া মাইনষরে ওভারটেক গইত্তো কি লাগেদ্দে? ইয়া, বুড়া দেইলে ওভারটেক গরে না? না, না, না। দূর হদে বুইজ্জে বাড়ি ন ফারের কেনে, আসলে আঁরা যাই গই। ইবারে ঠেলিয়েরে যার গই আগদি। আঁরার মা-তারা রাস্তাদি আঁডিবার সমত মরত ফোয়া দেইলে রাস্তার সাইডে গেইয়ে। ইয়ার মাইয়াফোয়া অল রাস্তাত্তুন ন সরে মরত ফোয়া দেইলে। দূরে ন মাতে দিয়া। হারামও ন সরে। হরন দিলেও ন সরে। বুড়া মাইনষরে সম্মান। বউত ফোয়া আছে দে, সাইকেলত্তুন আঁরা আধা মাইল দূরত্তুন উস্তাদ দেইলে মুরুব্বিদের সাইকেলত্তুন লামি গেইয়ে গই। ইয়ার ফোয়া অলে হানর মইধ্যে মোবাইল লাগাই তোঁয়ারে ন দেহে ফান গরি সাইকেল চলাই যার গই দে। মানে দে জরুরি হতা তোঁয়ারে ন দেহের, বউত সময় তোঁয়ারে সহ লই, সাইকেল সহ লই বিলু। সম্মান গেইয়ে গই দে। অয় না ন হন না? সমাজর সর্দার ন অইলে আকদো গরাই ন ফারে, আজানি তুলি ন দে। অয় না ন? ইয়া সর্দার হয় দে, সর্দার ঘরত বই ঘুম যক, যে বিয়ে অইয়েরে বউ দলে গিয়ে। কিচ্ছু নাই, সমাজর নেজাম নষ্ট অই গিয়ে। অয় না ন হন? আঁর নবীয়ে হয় দে, আলী, তুঁই কেন গইল্লা দে? হয় দে অনে হইয়ুন দে না, বুড়ারে সম্মান গরিবাল্লাই, এতাল্লাই আঁই আলীত্তে শরম লাগের দে, বুড়া মানুষ ইবার আগদি কেনে যাইয়ুম, ইবা তো আঁডি ন ফারের, ইবা যেতে আস্তে আস্তে আঁডের, আঁত্তে আরো আস্তে আঁডন ফইজ্জে, এতাল্লাই জমাতত আস্তে এক্কানা দের অই গেইয়ে দে। উগ্গা বুড়োরে তাজিম গইজ্জে দে, তাও মুসলমান ন, ইহুদি ধর্মর। তইলে ও যুবক ভাই অল, আবার খিয়াল গরো, তোঁয়ার ঘরর মইধ্যে বাপ বুড়া আছে দে, মা বুড়া আছে দে, চাচা বুড়া আছে দে, জেডা বুড়া আছে দে, ভাই বুড়া আছে দে, এলাকার মইধ্যে মুরুব্বি বুড়া আছে দে, মাম্মু বুড়া আছে দে, অউর বুড়া আছে দে, ইহুদির বুড়ারে ইজ্জত গইল্লে যদি এদ্দুর দাম বাড়ে, তোঁয়ারও বাড়ির মইধ্যে বুড়া অইবারে হইল্লা তাজিম গরা ফরিবো, শেরে খোদা শিক্ষা দিয়ে দে। তইলে হইতাম চাইলাম দে, আল্লায় গজব ন দের দে, বুড়োর হারনে উদ্দর ফোয়ার। আঁর নবী হয় দে, যারা মসজিদর মইধ্যে জমাত ফইত্তো ন যায়, হডে ন যায় দে? ইতারার ঘরর মইধ্যে আগুন ধরাই দিতাম। যারা জমাত ফইত্তো, অনে চাইয়ুন তো, চার দোয়ানর সদর মুসলমান, কাস্টমারও কি? মুসলমান। আজান দিলে দোয়ানর মইধ্যে টেলিভিশন বন্ধ ন গরে, চলের দে, জমাত চলের দে, দোয়ানত বই বই মুসলমানর ফোয়া, মুসলমান বউত গম মারের দে আছে না নাই? নাউজুবিল্লাহ ন হইবেন না? এইল্লা গুনাহ গরির দে মসজিদ খালি। মসজিদ কি? অথচ আহাব্বুল বুকা ইলাল্লাহ। পৃথিবীর মধ্যে সবচাইতে আল্লাহর কাছে প্রিয় জাগা অইলদে মসজিদ। আল্লাহু আকবার হন। সবচাইতে খারাপ জাগা অইলদে বাজার। সবচেয়ে খারাপ জাগা কি? আঁরা খোদার সন গরি হন। যিয়ান ভালা জাগা আল্লাহর কাছে, ইয়ানত মানুষ বেশি না বাজারত মানুষ বেশি? তইলে দুনিয়ার নেজাম ঠিক আছে না? খোদায় ধ্বংস গইত্তো না ন গইত্তো? কিন্তু ন গরের দে কিল্লাই? বুড়োল্লাই তো। আঁরার সমাজর এক্কান সবচাইতে বদচরিত্র মহামারী যিয়ান, ইয়ান অইল দে গীবত। হন না বা? ইয়ান কি? গীবত। আল্লাহর কোরআনে হয় দে, ওয়ালা ইয়াগতাব বা'দুকুম বা'দা আয়ুহিব্বুকুম আন ইয়াকুলা লাহমা আখিহি মাইতা। তোঁয়ারা গীবত ন গইজ্জো। নবী হয় দে হাদিসত, আল গীবাতু আশাদ্দু মিনাজ জিনা। জেনাত্তুনও বেশি বড় গুনাহ কি? এই ন মাতর দে। গীবত গরন। উগ্গা ইমানদারর সমালোচনা গরন, উগ্গা নামাজি মুত্তাকি আখলাক মানুষর, উগ্গা ইমানদারর পিছুদি, উগ্গা ইমানদার মহিলার সমালোচনা গরন, গীবত গরন। আজ ইয়ান এহন আঁরাল্লাই বুলি একবার ইজি এক্কান হাম অইলদে ইয়ান অইলদে কিবা। অথচ আল্লায় হদ্দে তোঁয়ারা গীবত ন গইজ্জো। আয়ুহিব্বু, তোঁয়ারা কি পছন্দ গরো না? আন ইয়াকুলা লাহমা আখিহি মাইতা। তোঁয়ার ভাই মরি গেইয়ে দে, মরা ভাইয়র মাংস হঅন্নান কি অনরা কিয়ই পছন্দ গরন না? আল্লাহ ইয়ান প্রশ্ন গরেদ্দে বন্দাত্তে, অ বন্দা, তোরা গিবত ন গরিস, অ খোদা কিয়া? হয়দে তোরা কি পছন্দ গরস না মরা ভাইয়র মাংস হঅন? হয়দে কেন? হয়দে একজন মুসলমান আরেক মুসলমানর গিবত গরন, পরনিন্দা, পরচর্চা গরন, ইয়ান অইলো দে মরি গেইয়ে দে মরা ভাইয়র গোস্ত হঅনর মতো। আচ্ছা, এই হাম্মান সমাজর মইধ্যে বেশি না কম? আঁরা কেউ বাঁচি ন ফারিদ্দি। এব্রে আলেম মৌলবি অইতে শুরু গরি বেগ্গুন এই গুনাহ ইয়ানর মইধ্যে আঁরা এত বেশি, তার মানে এহন গুনাহ ইয়ান আঁরা এন অইয়ে দে, ইয়ান আঁরাত্তে গুনার মতো ন লার, প্রেক্ষাপট এইল্লা অই গেইয়ে, কিন্তু এক সময়র মইধ্যে গুনাহ গইল্লে মরা ভাইয়র গোস্ত হঅ ইয়ান প্রমাণ অইতো। ইয়ান আঁর নবীর ঘরত্তুন দেহাইয়ে প্রমাণ। একদিন আঁর নবী হযরতে মা আয়েশা সিদ্দিকার ঘরত আইস্যে। সুবহানাল্লাহ। হার ঘরত আইস্যে দে? মা আয়েশা, আঁর নবীর বিবি, আঁরার কি অইবো দে ওয়া? এই যে ইতারা ন মাতের। ওই আয়াত ফইজ্জি দি, النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم. আল্লায় হদ্দে, আঁর নবী ইমানদারর জানত্তুন হাছে, আঁর নবীর বিবি তোঁয়ারার আম্মা জান। নবীর বিবি আঁরার কি? এইটা ন মাতের দে। নবীর বিবি আঁরার মা জান। এতল্লাই নবীরে হনোদিন ভাই ন হইবা, ইমান যাইবো গই। কি যাইবো গই দে? কিয়া ভাইয়র বউরে ছোড ভাইয়ে ভাই মরি গেলে বিয়া গরন জায়েজ আছে, ঠিক কি না হঅ? কিন্তু নবীর বিবি হনো উম্মতল্লাই জায়েজ অইবো না? হারাম। এতল্লাই নবীর বিবি অলে হনো মাইয়াফোয়ার স্বামী মারা গেইয়ে, ইবা ফথম স্বামীরে দেইত্তে এহনো জোয়ান কি রই গেইয়ে, ইবা হদ্দে, আঁই আর হনো মিক্কা বিয়া ন লইয়ুম, আঁর ঘর সুন্দর আছে, আঁর সুন্দরর মিক্কা হনো যুবকর, হনো মানুষর নজর ন ফরিবার লাই, আঁই মাথার চুল আঁচাইয়েরে অসুন্দর অইয়ুম, হারাম। হনো মাইয়াফোয়া নিজরে অসুন্দর গরিবার লাই মাথার চুল আঁচাই, অর্থাৎ ফথম স্বামীরে মহব্বত গরি দ্বিতীয় স্বামী ন লইতো চাইলে। নিজরে অসুন্দর গরন জায়েজ নাই। কিন্তু আঁর নবীর অনেক বিবি অলে আঁর নবীর এন্তেকাল ফরে নুরানি মাথা মোবারক কি গরি ফেলি? যাতে হনো মানুষর নজর ন ফরে। আর নবীর বিবি অলে আর কিয়ল্লা বিয়া ইয়ান সম্ভব ন, পসিবল ন, হারাম। নবী হায়াতুন নবী, জিন্দা নবী। এতল্লাই নবীরে আঁরার হাতারত আনিবার সুযোগ। বউত কেউ তো আলেম দাবি গরে, মৌলবি দাবি গরে, নবীরে বউত ডইল্লা, বউত ডইল্লা বউত কিছু হঅর না ন হঅর। কিন্তু আল্লায় আঁরারে হেফাজত গরক। আমিন হঅ। তে আঁর নবী মা জান আয়েশা সিদ্দিকার ঘরত আইস্যে। আঁর নবীর নয়জন বিবি আঁরার মা আছিল। হজন? অথবা দুয়ো রেওয়ায়েত উগ্গা 11 জন হইয়ে কেউ কেউ। এই নয়জন বা 11 জন বিবির মইধ্যে শুধু উগ্গা কুমারী আছিল দে। উগ্গা কি? মা আয়েশা, আরগুন বেগ্গুন বিধবা মাইয়াফোয়ারে আশ্রয় দিয়ে দে। আল্লাহু আকবার হঅ না। বিধবা মাইয়াফোয়ারে কি দিয়ে দে? এতল্লাই এই হাদিস অনুযায়ী হনো বিধবা মহিলারে বিয়া গরনান ইয়ান এক্কান ফজিলত আছে হইয়ে আঁর নবীয়ে, সুবহানাল্লাহ হন, আশ্রয় দিয়ন। আল্লায় কবুল গরক, আমিন হন। আঁর নবীর বিবি মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আঁর নবীর লই বইয়েরে স্বামী স্ত্রী গল্প গরের। কি গরের দে? তই আঁর নবীর বিবি উগ্গার নাম অইলদে, আঁরার মার নাম অইলদে সওদা। নাম কি? তো সওদা রাদিয়াল্লাহু তাআলা আনহা, ইবা এক্কানা খাটো আছিল, কি আছিল দে? এসে নাম আছে। এক্কানা বেটে হয় দে আঁরা, বেটে হয় দে। তই আঁর নবীর সামনে আয়েশা সিদ্দিকা হদ্দে, খেয়াল গইজ্জন হতা। ইয়া রাসূলুল্লাহ, সওদা তো বেটে। সওদা কি? ইয়া রাসূলুল্লাহ, সওদা তো বেটে। হতা কিন্তু হাছা। হতা কি? হতা কিন্তু আঁর নবীয়ে যেত্তে الغيبة أشد من الزنا। গিবত ইয়ান জেনাত্তুনও। বড় গুনাহ। তই সাহাবি অলে হদ্দে, ইয়া রাসূলুল্লাহ, মাল গিবত? গিবত হারে হয় দে? হয় দে হনো উগ্গা মানুষর হাছে হনো দোষ তাইলে ইয়ান বর্ণনা গরন। হনো ইমানদারত্তে দোষ তাইলে ইয়ান বর্ণনা গরন, হয় দে ইয়ান গিবত। হয় দে, ইয়া রাসূলুল্লাহ, এইবাত্তে দোষ ইয়ান থাকিলে হইলে কিল্লা গিবত? হয় দে থাকিলে হইলে তো গিবত, আর ন থাকিলে হইলে তো বোহতান, অফবাদ, আরো বড় গুনাহ। এই যে হতা বুইজ্জন, অনরা আঁর হতা বুইজতে লাইগ্গন না? এই জিনিসটা আঁরার সমাজর মইধ্যে আঁরাত্তে এহন বেশি না কম? কম চাই। মানে মারাত্মক এক্কান গুনার মইধ্যে আঁরা সব বেগ্গুন লিপ্ত আছি, বেগ্গুন। মা বইনও লিপ্ত, মাইয়াফোয়া তো আরো হাইয়্যে, আল্লাহ শরত গরি, হনো বিয়া বাড়িত যে ফানর বাট্টা লই তিনজন বইত তাইলে, গোডা মাস যা ফেডর ভুতর গরি লইয়্যে, বেগ্গিন একখানত গরি। এই যে না মাতের দে। আরে মা, আহা, ও মাইয়াফোয়ালরে, আঁই হনো মাইয়াফোয়াল বিরোধী দে ন, আঁর মা আছে, বিবি আছে, বইন আছে, ঝি আছে, আছে না নাই উয়া? আবার আঁরার বউত হুজুর অলে মাইয়াফোয়ার ফক্কে হতা হই ভাইরাল লাগি নি। ওয়াজর ফিস 50, 60 হাজার লইত ফারে। ইতারা শুধু উল্টো ফুল্টো ইন ন হইবো। হালি হইবো দে, বউয়ে ঘর হোছাইতে লাইলে ফিছদি বেড়াই ধরিবে। ফলন হাড়ি লই হোছাই দিবে। ইন উনিয়েরে মাইয়াফোয়াল ফঅল হয়, ইবা হুজুর ইবা লাগবে। এজন বাদ দে। ইতা হালি উল্টো ফুল্টো গরি ইন ন হয় ইতারা। ফিস বেড়ে বেল্লাই। আঁই আবার এতা ইন্তাল ন গরি, হাদায় হাবাইলে হাবাইলু, ন হাবাইলে ন হাবাইলু। ওয়াজ অদরগান গরি যাইয়ুম গই, ঠিক কিনা হঅ না? মাইয়াফোয়ালে কিছু সমাজর মইধ্যে ফেঁচ লাগায় না ন লাগায়? এই চঅ। আকিকা, আকিকা। কি গইজ্জে দে? এনে হুজুর আছে বাড়িত, হুজুরত্তে ফুছার গরন ছাড়া হই দিয়ে দে। হয় দে, মা বাফে আকিকার গোস্ত হাইত ফাইত্তো ন। দি ফেলাইয়ে ফতোয়া। দের না ন দের হঅ না? কিন্তু হুজুরত্তে ফুছার গইজ্জে না? এইল্লা গরি উগ্গা গোডা জীবনান খতিবর দায়িত্ব ফালন গইজ্জে দরবার শরীফত। এই হুজুরত্তে এক্কানা ফুছার গরি হঅন্নান দরকার আছিল না ন আছিল? আচ্ছা, অনরা এহন চাই। উগ্গা মা এই ফুতুল্লাই হষ্ট গইজ্জে দে, হইল্লা হষ্ট? যেদিনা কনসিভ অইয়্যে, যেদিনা কি অইয়্যে? হুবলা অইয়্যে, হামেলা অইয়্যে, গর্ভবতী অইয়্যে, এদিন অইতে মার আর হনো শান্তি আছে না, হঅ চাই? দুনিয়ার মানুষে রকমারি হানা দিয়েরে হানা হায়। অনে অনর মার ফেডত গেইয়্যন দে দিন অইতে অনর মার হানা বন্ধ। ঠিক কিনা হঅ চাই? মুখর সামনে নিলে গন্ধ গন্ধ লাগের, বমি ভাব লাগের। দুনিয়ার মানুষ বেগ্গুনে দামি হানা হার, অনর মায়ে হাই ন ফারে, অনে ফুতুরে ফেডত জাগা দিয়ে দে। 2.5 ফোয়া উগ্গা ফুত ফেডত লই গোডা দিন ঘরর হাম গরি শুইবাল্লাই গেইয়্যে দে, রাইতর 12টা বাজে, ঘরর মানুষ বেগ্গুন ফরি ঘুম গেইয়্যে। তুঁই আতিক্কা মার বুকর ভুতর লরি উগ্গা লাথি মাইজ্জো দে হইলজা বেরাই। মার ফরানে কেন গরি ফেডর বেথায় সারা রাইত ঘুম যাই ন ফারে দে, আছে না নাই? তোঁয়ার অনর মার হতা অনে খিয়াল গরো না, আঁর মার হতা আঁই খিয়াল গরি। আজিয়া ভালা হানা হাই ন ফারে দে, ফুতুরে ফেডত লই, ফাইচ্চনির ফানি, ফাইচ্চনির ফুরুনির ফানি তরকারি হাতে হাতে, হাতাল মাছ হাইতে ফাইত্তো ন, বল মাছ হাইতে ফাইত্তো ন, ফল্লা হাইতে ফাইত্তো ন, হত ফতোয়া দিয়ে না ন দে? ন হায়, নিজর হইলজারে মারি আজিয়া ফুতুরে দুনিয়া দেহাইয়ে দে। এইল্লা ফুতুর আকিয়ার গুস্ত হিন্দুইয়া, বৌদ্ধইয়া, বর্গইয়া, খ্রিস্টানিয়া, সাম্মইয়া, দুনিয়ার বেগ্গুন এহন বলে জায়েজ আছে। মা দুক্কিনি ফেডত রাইক্কে দে, যেই বাফে দুনিয়া দেহায়, ইতারা বলে হাইত ফাইত্তো ন, ইয়ান কি হনোদিন শরীয়তে কবুল গরে না। ও মা, এমন হনো ফতোয়া ন দিয়ো, জাহান্নামত যা ফরিবো দে। হুজুর আছে, হুজুরত্তে ফুছার গরিবা। আকিকা মানে কোরবানি। আকিকা মানে কি? হঅ না, হঅ না, কোরবানি। কোরবানির মাংস যেন তিন ভাগ গরা ফরে, এক ভাগ নিজর লাই, এক ভাগ আত্মীয়র লাই, আরেক ভাগ মাসাকিন গরিবর লাই। তেমনি ভাবে আকিকার গোস্ত তিন ভাগ গরা ফরে, এক ভাগ নিজর লাই, এক ভাগ আত্মীয় স্বজনর লাই, আরেক ভাগ গরিব গুরাবা মিসকিন অলর লাই। ইবা যেন কোরবানি, ইবা কোরবানি। এতাল্লাই কোরবানির গরুর সাত অংশর মইধ্যে বাকি তাইলে ফোয়াছার আকিকা গরাই ফারে। ফারে। তইলে হইতাম চাইলাম দে, মা বইন অলে বউত ফতোয়া দি ফেলার দে। আজি আকিকার গোস্ত বেগ্গুনে খাইত ফারে, মা বাফে খাইত ফাইত্তো নয়। ইয়ান অইলো দে ভুল হতা, ভুল হতা। আগদি মার দর বাফরে খাবাইবা দে। মনত থাইবো না? এজান মাতে দিতে রায়া। দরুদ শরীফ পড়ো। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আরেক্কানা মহব্বতর আওয়াজ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আঁর হতা হনো, আঁরা তো গোস্সা লার নে হনো? হ্যাঁ, গোস্সা লার নে হনো? আল্লাহ কবুল গরো। আঁই 10টা পর্যন্ত গইজ্জুম, 10টা, বাস। আল্লাহ কবুল গরো, আমিন হন। আর বড় গরি হন না, আমিন। তইলে গিবত ইয়ান আঁরা বেশ গরির না, বেশ গরির না হম গরির দি? এডে বউত কি আছে, ফোয়াল্লাই বউয়ানে দে কিছু ন লয়, এইল্লা বন্ধু আছে। আল্লায় দিয়ে বেগ্গিন ন লয় দে খুশি। অসুবিধা আছে না? ফোয়ার উঅরত্তুন কি ফুল ফার্নিচার লন কি একবারে ফরজ অইয়ে না রুয়া? এ আল্লায় দিলে আঁরার বউত মা বইন আইস্যে, ফানর বাট্টা লই বই হয় দে, ওয়া, আলিমের মা, ফোয়াল্লাই তো বউ আনিলে কি কি ফাইলে? দুরুয়া হয় দে। ই হতা হয় দে, আঁই আঁর ফোয়ার ফর তো কিছু ন চাই, আঁর ফোয়া শুধু বউ চাই দি। হয় দে হতা হয় দে না, তোঁয়ার ফোয়া বেশি কি তোর ডিগ্রি পাস গইজ্জে। ইন্দি ইতারা হয় দে, আদুরা মাইন্যা হয় দে, সিএনজি চালাই দি, তার মধ্যে ফুল ফার্নিচার দি, ভিসিআর দিয়ে, টেলিভিশন দিয়ে, আলমারি দিয়ে, ফ্রিজ দিয়ে। এবে ডিগ্রি পাস গরাই কিছু ন লই যে সিএনজি চালাই দিবার বেগ্গিন দি বুলি হয়। ইয়া কি বালা হই দেন না বাজে দিল দি? আছে না নাই এইল্লা হতা? আছে না মাতে দে। ইতার হতা ইতারে, ইতার হতা ইতারে নম্মামি গরে দে আছে না নাই? আহা। হায়রে, হায়রে, হায়রে। আছে না, আছে না? এইল্লা গুনাহ ইন আঁরার সমাজর মধ্যে চলের না ন চলের? বেশি চলের। আজি আঁরা হন অবস্থার মধ্যে আছি হইতে লাইগ্গুম দে, হইলাম দে না, খোদায় গজব ন দের দে, বুড়ো বুজুর্গ আলেম ওলামার কারণে, না আঁরারে শেষ গরি দিতো, আঁরা এইল্লা গুনাত লিপ্ত মানুষ। হায়রে, হায়রে। আল্লায় মাফ গরক। ওয়া তকবীর দিও না। নারে তাকবীর, নারে রিসালত, প্রধান আকর্ষণ হুজুরের আগমন। আজকের মাহফিলে সম্মানিত উপস্থিতি, ইতিমধ্যে আমাদের মাঝে এসে উপস্থিত হয়েছেন মাইজভান্ডার পশ্চিম পাড়া খতমে গাউসিয়া বাস্তবায়ন কমিটির উদ্যোগে আয়োজিত সুন্নি সম্মেলনের প্রধান আকর্ষণ চট্টগ্রাম বাহরিয়া দরবার শরীফের নায়েবে সাজ্জাদানশীন, বিশিষ্ট আলেমে দ্বীন, সুন্নিয়তের বলিষ্ঠ কণ্ঠস্বর, হযরতুল আল্লামা আলহাজ মাওলানা শাহজাদা মুফতি সৈয়দ মুহাম্মদ শহীদুল বারী মাদ্দাজিল্লুহুল আলী। এনে এইল্লা সেফ ফালাই দে, মা আয়েশা সিদ্দিকার থুতুর মধ্যে এইল্লা ফোঁচা মাংস দেহা যায়। কিন্তু এহন দেহা ন যার কা? কারণ গুনাহ ইয়ান এমন ভাবে সমাজর মধ্যে আকার ধারণ গইজ্জে, ইয়ানর কুফল ইয়ান আর সমাজে বুঝিবার সুযোগ নাই। এইল্লা প্রত্যেকটা গুনাহ আঁরার সমাজ দেশরে ছড়াই ফেলাইয়ে। যেমন গিবত ইয়ান অইল্লে, অথচ এক জমানার মধ্যে গিবত গরন মাত্র, ওই যে আল্লাহ হইয়ে, আন ইয়াকুলা লাহমা আখিহি মাইতা, তোঁয়ারা গিবত গরন মানি মরা ভাইয়র গোস্ত হন, যেনাত্তুন বড় গুনাহ। এনে গিবত গরনর সাথে সাথে সেফ ফালাইলে মরা গোস্ত সেফর মধ্যে দেহা যায়। তে আঁর নবী আয়েশা সিদ্দিকারে হয়, তুঁই থুতু ফেলো। হয়, তুঁই তো সওদারে বাইট্টা হইলে কিন্তু গিবত অইয়্যে, তোঁয়ার সেফর মধ্যে মরা গোস্ত দেহা যায়। এইরকম মারাত্মক এক্কান অপরাধ আঁরা দেশত, সমাজত, পরিবারত আঁরার এহন আঙ্গাঙ্গিভাবে যেইল্লা হয় জড়িত, ভাই রক্ত লই মিশি গেইয়ে দে। আল্লাহ এই সমস্ত ইনত্তুন আল্লাহ আঁরার সমাজরে, আঁরার নেজাম ইসলামরে আল্লাহ যাতে সুন্দর রাখে। এইল্যা মাহফিল ইন দরহার আছে, ইন নইলে বছরে বছরে অন্তত সমাজর সচেতন ভাই অলে এই মাহফিল ইন আয়োজন গরে দে, যারা সচেতন মানুষ, দ্বীনরে রক্ষা গরিবার লাই, সমাজত ইমান আকিদারে মজবুত রাইবার লাই, বাতেলর কালো গ্রাসর থাবাত্তুন দেশবাসীরে বাঁচাই, সঠিক ইমানদার আউলিয়া অলর পথে, হযরত কেবলার পরে, বাবাজান কেবলার, গাউসে পাকর পথে অনরে আঁরে চলাইবার লাই এই সব মাহফিলর আয়োজন গরে দে। ইনরে হনোদিন অনে কিছু গরি ন ফাইল্লেও হনোদিন খারাপ ন হইয়ো, ইমান যাইবো গই। কি যাইবো গই দে? ইমান সহ যাইবো গই। তাই মিলাদুন নবীর ব্যাপারে লব কুশায়ী, মেরাজুন নবী সম্পর্কে লব কুশায়ী, আর 11 সম্পর্কে লব কুশায়ী ন গরিবা। জবান দরাজি ন গরিবা, জবানরে সজাগ রাইবা। আল্লাহ আঁর ভাই অলর প্রত্যেকটা খেদমতরে আল্লাহ কবুল গরক, আমিন। আঁর ভাই আইস্যি সৈয়দুল বারী সাব, আল্লাহ তানও সুন্দর আলোচনা গরে, অনরা শুনিবেন, আল্লাহ এক্কানা দোয়া গরিবেন। আঁর ফ্যামিলিগত একটু অসুস্থতা আছে। আঁর ভাই, আঁর হুজুরর কাছে এক্কানা দোয়া চাই, আঁরে এক্কানা দোয়া গরিবো। আল্লাহ যাতে আরো কিছু মজিদ হায়াত আল্লাহ দেফান, হুজুর তার আল্লাহ দোয়া গরিবেন। আঁরা যেন মজহাব মিল্লতর সঠিক আকায়েদ আহলে সুন্নাহ মানুষর কাছে পৌঁছাইত পারি ফান। হনো বদনসিবি আঁরার তকদিরর মধ্যে আল্লাহ ন আনে ফান। বউত কি অয়, টিঁয়ার মধ্যে বেচা যার, ইমান আকিদা নষ্ট গরি ফেলার এখন। আছে না নাই ওয়া? তাই খুব সাবধান, আল্লাহ হেফাজত গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.